รายก๋านนี้ก็มีจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดอยู่ตี้อาคารของวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นทุกสามเจ๊า ผัด ศุกร์ เสาร์ วันนี้เป๋นวันเสาร์เนาะ ศรัทธาญาติโยม ศุกร์เอาเหล้า เสาร์เอาหน่วย วันหมั้น วันแก่น วันพัก วันยั้งแถมวันนึ่งเนาะ ศรัทธาญาติโยม วันนี้ก็เช่นเคยเนาะ เฮาก็จะมีกิจกรรมเนาะ นะ ไหว้พระ ฮับศีล โยงข้าวบาตร สุมาขันแก้วตังสามเอกอะ แล้วก็จะมีกิจกรรมไหว้พระฮับศีลโตย ศรัทธาญาติโยมตังหลาย แต่ก่อนอื่นนั้นกำเดียวก่อน วันนี้มาปะกั๋นตรงกับวันเสาร์ตี้ 2 มกราคม พุทธศักราช 2540 แน่ๆๆ เอาละ เอาละ มีคนจะแย่งละ 64 64 เอ้ย ตุ๊ลุงก็ขี้ลืม จะมา 46 เตื้อๆ แต่หลุด แต่หลุด พ.ศ. อ้าว มาปบมาปะกั๋น เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล ตุ๊ลุงจะเป๋นเก๊าเป๋นโหนำไหว้พระเกิดเน่อโลงเน่อ ตื่นกั๋นมาพ่องแล้วบ่ นะ พ่องก็ตื่นมาตั้งเมื่อตี 2 ตี 3 เนาะ ตื่นมาแล้วก็มาฟังกั๋น เอา โจโฮโมน ก่อนตี้นักมวยโปจะตี๋ก็ไหว้ครู เฮาตะว่าหยังกั๋นไปหลาย เดี๋ยวเฮาก็ไหว้ครูเก่าเฮาก่อนเนาะ นะ น้อมจิตน้อมใจ๋ไปตี้พระรัตนตรัย คุณพระพุทธ พระธรรม พระสงฆ์ เฮาได้สวดพุทธคุณ ธรรมคุณ สังฆคุณเนี่ยกั๋นเน่อ อ้าว ตื่นกั๋นแล้วเนาะ ลงบ้างลงโอน แม่บุญพินเขาตึงหลงตึงหลาย ไหว้พระไปลุกมาเต๊อะเน่อโลงเน่อ นอนอยู่หั้นมันหนาวเนาะ ว่าในใจ๋เอานะ อ้าว ไหว้พระ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปันนยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุต ถิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้ปิ้นเก๊าปิ้นโห นำสวดมนต์พุทธคุณ ธรรมคุณ สังฆคุณไปปิ้นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระสงฆ์องค์สามเณรเจ้า ตี้เปิ้นอยู่ปฏิบัติศาสนกิจปฏิบัติธรรม อยู่กับวัดกับวา ก็ขอหื้อมีสรีตีฆา อายุหมั้นยืนยาวนะ ปิ้นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหาของศรัทธาญาติโยม ปิ้นเนื้อนาบุญศรัทธาได้สักการะปู๋จากราบไหว้ ได้งอกงามไพบูลย์ในบวรพระพุทธศาสนาเนาะ ปิ้นเก๊าปิ้นโหนำศรัทธาได้กิ๋นได้ตาน ปิ้นตี้ยึดเหนี่ยวจิตใจ๋ของศรัทธาญาติโยมตังหลายเนาะ อยากจะขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ เผยแผ่สัจธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้าไปเหิงเมินนานเนาะ เปิ้นมาตานโก้เข้าไปหาญาติกาวงศาก็เอวังโหตุเนี่ย มันแน่นอกแน่นใจ๋นะเนาะ ฟังสวดฟังโยแล้วก็ฟังปอนก้ายเนี่ยมันโมนเนาะ เนาะ เนี่ย ตุ๊ลุงว่ามันเจ้าใค่ว่าโวยไปกะแหเนาะ ถ้าว่ามันเต้นก้าอย่างใดก้ามันข้ามไปให้บทนึ่งก้าเนี่ย ตึงฮู้ดอก ก่อนตุ๊ลุงในสูตรมนต์นี่นะ มันขี้ข้ามยะ ปี้แดงนี่เปิ้นอยู่ปู๊น อยู่หนองสลิง ปี้แดงนี่แม่ของอภิสิทธิ์น่ะเนาะ แล้วก็ไอ้มานเขาเนี่ยเปิ้นฟังน่ะ โต ข้ามไปบทเน่อ เปิ้นตึงโทรมาโต เปิ้นตึงเตือน ซ้ำเตอเปิ้นก็เดี๋ยวนี้เปิ้นฟังก้า เปิ้นโทรมาสักเตือเนาะ อ่ะ ก็ฟังกั๋นไป ศรัทธาญาติโยมก็เหมือนกั๋นเนาะ ขอหื้อมีพละก๋ำลัง หน้าแดงแสงเหือ กิ๋นข้าวลำกิ๋นน้ำลุงเนาะ ขึ้นปี๋ใหม่มาก่ำลังได้ 2 วัน ก่ำลังได้ 2 วัน โอ้ ก็ปี๋เก่าก็ผ่านไป ปี๋หนูทองผ่านไป ปี๋โงทองเข้ามาแถมแล้ว ศรัทธาญาติโยม เอาก็เปลี่ยนจิตเปลี่ยนใจ๋ พ.ศ. เปิ้นเปลี่ยนกั๋นเนาะ เอาก็เปลี่ยนจิตเปลี่ยนใจ๋กั๋น เฮาบ่เปลี่ยน เออ เปิ้นมาเป๋นเยียะตุ๊ พ.ศ. นั่นน่ะ ก็เฮาก็เป๋นก้า เปิ้นเป๋น อันเฮาไปฮู้อายุเฮากี่ปี๋ กี่ปี๋ เนาะ ได้กี่ปี๋อะตุ๊ อายุอะ ได้มายังเส้งไปกั๋นเนาะ เวลาตี้ได้มาก็คืออายุเฮาตี้เส้งไป เส้งไปเนาะ ก็เป๋นธรรมดา สัจธรรมอะ ญาติโยมตังหลายเนาะ เป๋นธรรมดา คนเฮานี่ก็มันก็ลุ่มหายต๋ายจากกั๋นไปอะเนาะ ศรัทธา ก็มันคนเฮาบ่ต๋ายก็ลุ่นโลกนี้เนาะ อยู่กิ๋นอยู่ตานกั๋นไปใจ๋ๆ วันนี้ก็เหมือนเกยได้ เฮาก็จะมีกิจกรรมเน่อ ศรัทธาญาติโยมตังหลาย กิจกรรมไหว้พระฮับศีล โยงข้าวบาตร โยงข้าวพระเจ้า ไหว้พระฮับศีลกั๋นเนี่ยก่ะนะ ฉะนั้นก็กำเดียว ได้กะเกียมสักหน่อยจะได้ไหว้พระฮับศีล โอ้ วันนี้มาปบมาปะกั๋นก็เป๋นวัน วันนี้วันเสาร์ บึดนี่แลงนี่มีเนาะ เมื่อแลงบึดมี จะมีแลงก็วันพัดวันศุกร์ แต่วันพัดศุกร์เสาร์เจ้านี่มีสามเจ้านะ หันตุ๊ลุงนะ โอ้ ก็มาฟังกั๋นไป วันนี้ก็เกร็ดเล็กเกร็ดน้อยมาอู้มาจ๋า ต้อนฮับขวัญวันปี๋ใหม่มา ก่ำลังได้ว่า 2 วันวันเนี่ยเนาะ วันตี้ 2 เอิ้นเอ่ยหื้อหน่อยนึ่งนะ ศรัทธาญาติโยม แต่เปิ้นมาออกธรรมมาเป๋นทีมก็ดี ครูบาอาจ๋ารย์ได้มาออกธรรมมาเผยแผ่สัจธรรมนะ อันนี้อาจ๋ารย์พระครู ผอ. เฮาเนาะ อภิวัฒนวิกรม เปิ้นก็เน้นมาว่า ตุ๊ลุงฝากประกาศโตย ใผตี้จะโฮมบุญเนาะ ในก๋านตี้ว่าใค่เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรม อันนี้ส่วนรวมเน่อ บ่ใจ้หังตุ๊ลุงนะ ตุ๊ลุงมีสิทธิ์ได้ และเปิ้นมีสิทธิ์แค่มองเท่านั้น ชูทางใจ อันนี้เปิ้นว่าเอาเป๋นส่วนกลางนี่หว่า ส่วนรวมนะ อันนี้นะ เปิ้นว่าวิทยุ สถานีวิทยุ สสว วัดฝายหินนี่นะ 104.50 เนี่ย ก็คือว่าเลขตี้บัญชีเปิ้นเน่อ ถ้าว่าเฮาจะมีน้ำจิตน้ำใจ๋นะ 4712274927 นี่บัญชีเน่อ บัญชีตี้ว่าเฮาจะ นะ อันจะปู๋จาก๋านเตสน์สัก 5 บาท 10 บาทนี่นะ หลวงเนาะ จะปู๋จาก๋านเตสน์สัก 20 100 นะ บ่ใจ้ว่าของต๋นใดต๋นนึ่งนะ นี่ก็คือว่าเป๋นของส่วนกลางว่ะนะ 4712274927 เลขงามเน่อ เนาะ อ้าว อันนี้ก็ประกาศไว้เนาะ เปิ้นว่ามี 7 วันนะว่ะ 1 ถึง 7 ว่าเนาะ แต่ฮอมก็ฮอมกั๋นยามเนี่ยเน่อ ฮอมกั๋นยามเนี่ยอ๋อ ศรัทธา เอาละ ศรัทธาญาติโยมตังหลาย อู้ไปยาวเตื้อๆ ตุ๊ลุง ต่อไปตุ๊ลุงก็จะอันนี้ก็น่าจะเว้นตาน ว่าไปเว้นตานนี่มันได้นะ โอ้ กังปิ้นจานปู้นเหรอ อันนี้จะโยงเข้าเนาะ อันนี้จะเป๋นก๋านตี้ว่าทำกิจกรรมเน่อ เอาอกเอาใจ๋ป้อหลวงแม่หลวงเขาตี้ไปวัดไปวาบ่ได้ เฮาย้อนยุคเน่อ สมัยปางเมื่อเฮาไปวัดไปวาได้ เฮาอิงอยู่เสาวิหารไหนน่ะเนาะ เดี๋ยวนี้เปิ้นจะได้เวลาแล้ว เฮาจะทำกิจกรรม จะไหว้พระฮับศีลตวย แล้วต่อก่อนอื่นนี่สุมาขันแก้วตังสามกั๋นเน่อ สุมาขันแก้วตังสามเน่อ ปู้นลามเอิ้นไปละ ก้องวิหารโล่งๆ ละนะ นะมามิ พุทธัง กุณัสสะกะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวกัง นะมามิ อาจาโย โน ภันเต อัจจะกัมมา ยัตถะ ปะเร ยัตถะ มูลาเห ยัตถะ อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเต สุรัตนะ สุรติรัตนะตะเยสุ อะตีเต วะ ปัจจุปันเน วะ อะวิวะ ยะติ วะ ระโห วะ กาเยนะ วะ วาจายะ วะ มะนะสะ วะ ปะมะตัง วะ กาละวัง วา อากาสิมหา ติสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต ปุทธาติรัตนัง รัตตะยัง อนุกัมปัง อุปาทายะ อัจจะยัง อัจจะยะโต ปะฏิคันหาตุ ขัมมันตุ สัพพัง โตสัง อายะติง สังวะริสามะ ปุเนวัง กะลิกาสามะ สัญจิจะ โตสัง อสัญจิจะ โตสัง สัพพัง โตสัง ขัมมันตุ โน ต่อไปสุมาเข้าภิกขาหารเน่อ มันจะโยงเข้าแล้วนะ เปิ้นว่าสุมาก่อนนี่นะ เนาะ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปาริวาราทาเน วาราทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิญจะ ปะมาเตนะวา อสัญจิญจะ ปะมาเตนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง ขัมมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะบุพพาราชาทาเน โอทานะภิกขาหาราทาเน สหปาริวาราทาเน วาราทักขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิญจะ ปะมาเตนะวา อสัญจิญจะ ปะมาเตนะวา กายะกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโตสัง ปัจจุปันนะโตสัง สัพพัง โตสัง ขัมมันตุ โน อ้าว ต่อไปก็จะโยงเข้า จะสุมาเข้าพระเจ้าเน่อ ปู๋จาเข้าพระเจ้า โยงเข้าพระเจ้าเน่อ สาธุ โอกาสะ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกะจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกะจัง เตมะ ปูเจมะ ตติยัมปิ มะ อิมัง โอทานะปิณฑาทานัง ติรัตนานัง สักกะจัง เตมะ ปูเจมะ ติฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน อ้าว ปอลามวามครับเนาะ ต่อไปโยงเข้าบาตรนึ่ง ดังกับวิหารเน่อ เสียงปอลามเปิ้นดังเนี่ย เขี้ยวตังหน้าเปิ้นมีดู ดูตาง สาธุ โอกาสะ โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ต่อไปก็ไปตั้งแถวหน้าโฮงหลวงปู้นเน่อ ไปตั้งแถวกั๋นหน้าโฮงหลวงปู้นเกิน ป้อจายอยู่แถวหน้า เตวดาอยู่แถวหลัง ก่อนตี้จะใส่ก็ถอดแคปถอดเกิบไปเน่อ ใผสุบกุบก็ถอดหมวกเฮ อดหนาวเอากำเดียวนึ่ง ย้ายแถวเน่อ โอ้ กะละมังตางเป้เน่อ ซามูไรข้าวสาร ขะโยม ขะโยมเกมเน่อ กระสอบนะ กะละมังตางเป้ เข้าลุ่นบาตร ไถข้าวออกลุ่นบาตร ก่อนตี้ป้อลุงแม่ลุง ป้อลุงแม่ป้าเขาจะใส่ข้าวบาตรเนี่ยนะ เจาะใส่เก๊าใส่โฮยกั๋นเนี่ย ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ ในอนาคตกาลโน้นเทอญ สาธุ นี่ อ้าว แล้วก็กะเดี่ยวเฮารอใส่บาตรเน่อ ศรัทธาเน่อ จะไปอู้กั๋นระงับหาปากเกิน ไปอู้กั๋นดังเตอ ครูบาเปิ้นเตียวแล้วเน่อ สาธุเจ้าเปิ้นเดินแล้วนะ เจาะใส่เก้าใส่หู เอ๊ะ ศรัทธาจะไปเสเหรนบาตรเน่อมือนะ ไปเหรนบาตรก็เยาะก็หย่องเอาใส่นะ สุโขโหมะ ไปใจ๋ๆ นึ่ง เอา ใค่โยมไปไหนอะ ใค่โยมเข้าลุ้นบาตรอะ ตั๋วเก้าเปียะ ตั๋วเก้า ตุ๋นเก้าเปียะ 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 เอา เร็วๆๆ ประกบเลยก่ะ ประกบคุณ ตุ๋นคุณ โอ้ย วันนี้คนมาวัดหลวงหลาย โต๊ะ โก่งไปปู๊นน่ะ โก่งไปปู๊นน่ะ โอ้ กะเดี่ยวก็ใส่บาตรไปเดิดกั๋นเน่อ เมื่อว่าครูบาอาจ๋ารย์เนาะ เปิ้นฮับบาตรกั๋นไปเป๋นตี้เรียบร้อย ครูบาเปิ้นก็ไปนั่งเก๊านั่งโห เป๋นประธานสงฆ์อยู่อาสน์สงฆ์ปู๊นแล้ว ศรัทธานั่งเป๋นระเบียบเรียบร้อย ศรัทธาเฮาก็มานั่งตี้นั่งตางเน่อ ข้าวติดมือริมกิ๋นได้ไปเป๋นหยัง ข้าวติดมือริมกิ๋นเด้ ก๊อกน้ำมันอยู่หน้าวิหารปู๊นนี่ อ้าว ต่อไปนี่ก็เข้าตี้เข้าตางนั่งกั๋นเป๋นระเบียบเรียบร้อย ระงับหาปากเน่อ จะไปอู้กั๋นเตอ พิธีก๋านศาสนพิธีเฮาจะเริ่มแล้ว จะได้เจิญ วันนี้ท่านนายกได้รับเกียรติจากท่านนายก อบต. เปิ้นมาร่วมทำบุญในตอนเจ๊าเฮา วันนี้จะได้เจิญเปิ้นเนาะ จุดธูปจุดเตียนปู๋จา เอา บ่ลามไปไหน บ่ลามไปจิเตียนสนวนเลย ลาม กาไฟมีไหน กาไฟมีไหน กาไฟมีได้หมอ ยืมมากาหมดตี้เปิ้นดูดหมดเลยอะ มีเหรอ เปิ้นย่างมาแล้วนี่ตุ๊ลุง ก็ไปขอตุ๊ลุงไป ขอครูบาหมด ต่อไปได้เวลาสมสมัย เฮาจะได้เริ่มพิธีเน่อ ขอเจริญ ขอเรียนเจิญท่านนายก ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ ปู่ลามจิเตียนสนวนยืนไปเลย อ้าว พนมมือเน่อ ศรัทธาหมู่เฮาเจ้าข้าตังหลายนะ ต๋อนนี้ก็ประธานได้จุดธูปเตียน อยู่ในอาก๋านอันสงบ พิธีก๋านเฮาเริ่มแล้วเน่อ ก็เดี๋ยวพ่อหลวงบ้านเฮาไปเกณฑ์ขันศีลกั๋น ไปเกณฑ์ขันศีลกั๋น เกณฑ์ขันศีลเรียบร้อย ป้อจ๋ารย์ไปไหนอะ มานั่งตางหน้า ป้อจ๋ารย์ไปอยู่ยังปู๊นน่ะ มานั่งหน้าปี้เอก เอา ลาม เอาไมค์ ป้อลาม เอา ป้อจ๋ารย์เนาะ เอาเลย ป้อจ๋ารย์ ละลาแล้ว ขวายแล้ว ไฟไหม้หลงเขาแล้ว ศรัทธาเฮาตังหลาย ปุโต ปู่จ๋ารย์นี่เสียงโศกเลย จ๋ารย์มุงฟางกั๋น ก็ไปว่า เฮาฮับปอนเน่อ ไปใจ๋เน่อ ปู่จ๋ารย์ก็จะอาราธนาศีล โอ้ แต๊ ป้อหนานก็ลืมไป 90 ป๋ายแล้ว โธ่ 90 ป๋ายแล้วนี่ ป้อหนานน่ะ เอาแต่ป้อหนานเวนตานดีนะ เวนตานดี เอา ว่าไป มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย สาธุ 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 นะมามิ โอ้ คันเดียวกับปู่จ๋ารย์ ปู่จ๋ารย์นี่ห่าวเนี่ย ไปนะมามิเตื้อ ก็เปิ้นยังแล้วเตื้อเว้ย จ๋ารย์นี่ห่าวนะ เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมวันเสาร์มันจะมีอย่างอี้อะเนาะ ถ้าว่าเป๋นวันเสาร์นี่นะ ศรัทธาเนาะ ฟื้นฟูเนาะ ย้อนยุค มันสมอง อี่แม่หลวงเขา อี่ป้อหลวงเขาเนาะ ตี้เปิ้นได้ไปวัดไปวาแต่หึงอะ โอ้ หลายปี๋แล้วเนาะ ตุ๊ลุงตั้งแต่อี่ป้อไปเต้ากำนั่นแหละ ลูกหลานบ่หื้อไปนี่นะ โอ้ ใจ๋ได้ติดอยู่วัดปู้นน่ะ เห็นบ่ อ้าว ศรัทธาญาติโยมตังหลายเนาะ ฮับศีลกั๋นไปแล้ว ฮับศีลฮับปอนกั๋นไป ต๋อนนี้ไป เจ้าตุ๊ลุงลืมไปขอบคุณเน่อ โต๋จ่วยตี้เปิ้นมาบอกว่า โอ้ ตุ๊ลุงบ่เอ่ย สถานีเปิ้นสักกำเน่อ โอ้ คนเฒ่าแต๊ หลงหลงลืมลืม อ้าว ขอบคุณสถานีวิทยุเปิ้นกั๋นเน่อ เปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยอาจ๋ารย์ต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูเปิ้นอยู่เบื้องหลังเน่อ โอ้ เปิ้นฮู้อกฮู้ใจ๋ศรัทธา ว่าก็แล้วเวลาตุ๊ลุงเข้ารายก๋านนี่ เปิ้นว่าตุ๊ลุงเปิ้นลุกเจ๊า เปิดเพลงเจ๊าเอ้ยนะ เอาเพลงหื้อศรัทธาคนเฒ่าได้ฟังกั๋น คนเฮามีดนตรีอยู่ในหัวใจ๋เนาะ ก็ฟังไปก็ย้อนยุคนี้ โอ้ย สมัยอี่แม่เป๋นสาวนะ ฮ้องเพลงอันเนี้ยไปประกวด มันมีดูเนาะ เพลงนี้ก็มีประวัติ เพลงเป๋นธรรมะก็มีนะ เปิ้นขอฟังมา บ่ได้เปิดสักกำ ดาวลูกไก่ ดาวีไก่น้อย อ่ะ เอาไว้เตื้อหน้าเนาะ วิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรม หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ วัดพระบาทอุดม น้ำบ่อสาวา สำนักวิปัสสนา นะ สำนักวิปัสสนา อันจากอัน ปุ้นเน่อ ตุ๊ปี้จำเริญ โชติธัมโม เปิ้นได้ลิงก์สัญญาณไป ปี้น้องตางเมืองฝางก็ฟังกั๋น โอ้ แสดงว่าคลื่นของวัดอันน้ำบ่อสาวานี่ไปไก๋นะ ศรัทธาญาติโยม เปิ้นอยู่หลายน้ำก๊ก ปุ้นก็ได้ยินว่าโด ตั้งแต่ตาตอนล่องนะ เมืองฝางนี่มันจะของกีดๆ เนาะ ศรัทธาญาติโยม ก่อนนี่เปิ้นโฮมกั๋นหมดโด ไชยปราการแม่อายนี่ก่อนเปิ้นแยกออกมาเนาะ กับเมืองฝางเนี่ย ปะโธ่ อันสถานีคลื่นของวัดพระบาทอุดม เปิ้นก็ตั้งอยู่บนดอยอะเนาะ ก็เลยแผ่ขยายครอบคลุมไปฟังกั๋นไปเต๊อะเน่อ นะ ปี้น้องตางเมืองฝาง ขอบคุณของป้อดมนี่ ปุ้น 5 โมง ปุ้นจะเปิดเถิง 7 โมงปะนะ 89.50 บ้านทุ่งเรดิโอ ขอบคุณแดนดินถิ่นล้านนา แดนดินถิ่นล้านนานี่เปิ้นอยู่ปุ้นนะ 103.50 นะ แดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง คุณรุจิสมบัติ เงาคำเน่อ แล้วก็มนต์เสียงธรรมจากแม่แจ่มโต้ย 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัยเนาะ สองอุทัยด้วยกั๋น เจ้าหน้าที่ลิงก์สัญญาณไปนะ คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอเน่อ ก็เปิ้นจะฮับสัญญาณตั้งแต่ 4 โมงไปเถิง 7 โมงนะ ขอบคุณตางเจ้าหน้าที่ด้วย แล้วก็สถานีวิทยุ 98.75 เมกะเฮิรตซ์ คลื่นธรรมะของชุมชน บ้าน วัดห้วยตองสักเน่อ ตำบลโข่งเปา อำเภอจอมตอง โดยท่านพระครูวาปีวรมานิต เจ้าอาวาส ท่านอาจารย์ชวลิต ชยวังโส พระเจ้าหน้าที่ วันนี้บ่ฮู้เป๋นอย่างใดเนี่ย สายใต้มันได้ยินนะ ดักแซบนะ เปิ้นโทรกั๋นเข้ามา บ่ได้ยินนะไอ้โด แต่ตุ๊ลุงก็ลองเช็คระบบแล้วมันได้ยินแต๊ก่ะ ห้วยตองสักนี่นะ จะเป๋นโดยเหตุใดจ๊ะ นะ เครื่องเปิดนะ แต่มันมีเสียงออก เช็คผ่อระบบละ อาจจะเป๋นจะได้ อินเทอร์เน็ตจ๊ะ จะได้จ๊ะ เนาะ ก็เดี๋ยวเปิ้นตึงแป๋งหื้อเนาะ อย่างใดอย่างใด อาจารย์พระครูเปิ้นตึงแป๋งออก อ้าว วันนี้ก็เอิ้นเอ่ยไปแล้ว ก็ขอโต้ษตวยเน่อ เจ้าก็ลืมไปนะ ลืมหยังตุ๊ลุง ก็ลืมเอิ้นเอ่ยสถานีเนี่ย โอ้ย บุญหูแต๊ๆ ก่ะ ศรัทธาเอ้ย ถ้ามีสถานีแล้วเฮาไปฟังไหนเนาะ โดยเฉพาะก็ปี๋ใหม่เนี่ย โอ้ย เปิ้นฟังกั๋นหนัก เดี๋ยวนี้ซ้ำฟังกั๋นหลายนะ ศรัทธา เปิ้นอยู่หออยู่เฮือนกั๋นน่ะนะ ได้ออกแอ่วไปไหน ซ้ำเตอเปิ้นก็จัดก๋านจัดงาน เปิ้นก็เฉพาะพื้นที่เปิ้นนะ ตังนอกตังปางเปิ้นก็บ่เข้ามา ตุ๊ลุงหันอันลาสเวกัส ต่างประเทศนะ ถนนสายตังปวกเมืองลาสเวกัสนี่นะ เมืองนี่นะ เป๋นไฟแสงสีตึงคืนตึงวัน เปิ้นหลับนอนกั๋น เป๋นตี้ท่องเที่ยว เป๋นตี้แอ่ว ศรัทธาญาติโยม คนบ้านไหนเมืองไหนมาแอ่วหั้นหมด สถานตี้ไฟแสงสีกา ตี้ท่องเที่ยวตี้แอ่ว มันมีนัก ถนนหนตาง บ่าเดี่ยวนี้โล่งลึ่ง ศรัทธา เป๋นตี้อินดู อย่างบ้านฮ้างเมืองฮ้างอะ เปิ้นถ่ายเมื่อผ่อนะ ก็กับอันนั้นนี้เปิ้นแหมบอยู่กับบ้านกับจ้อง เปิ้นบ่ออกไปไหนกั๋นน่ะเนี่ย ศรัทธา นะ เกมมาม่าไว้พ่องเน่อ บ้านเฮาเมืองเฮานี่นะ ก็บ่เป๋นขนาดนั้นกาว่านะ แต่ป้องกั๋นตั๋วเองนะ ศรัทธาเน่อ กิ๋นช้อนร้อนกลางเหอะ เนาะ กิ๋นร้อนช้อนกลางล้างมือ เนาะ แล้วก็จะไปประมาท กาดจะไปตกอีกก็แล้วกั๋นเต๊อะเนาะ ฉะนั้นก็ศรัทธาญาติโยมตังหลาย อยู่กิ๋นไปตานไป อยู่กับหอกับเฮือนนั่นน่ะ นะ ได้ไหว้พระรับศีลไปแล้วลูเนาะ เดี๋ยวก่อนเน่อ ไอ้แก่น ไอ้แก่นมีหยัง เดี๋ยว ฮัลโหลครับ ฮัลโหล เดี๋ยวมันปิดเพลงอ่ะเถอะ ไอ้แก่นโทรมากำนะ ก็ว่ามันดังอะ จะได้ ก็ไอ้แก่นโทรมาแต่มีปัญหาหน่อยนะ ปะ อันนี้เปิ้นเป๋นช่างเทคนิคประจ๋ำคืนเฮานะ แก่นศักดิ์ สอนรสิงห์ แต่มีหยังก็โทรมาในไอ้แก่นเน่อ หันเบอร์เปิ้นแวบเข้ามา เจ๊านี่ก็โต๊ะโจยเนาะ ศรัทธาญาติโยมตังหลาย ไหว้พระรับศีลเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะเอาอันนี้มาว่าแถมกำนึ่งก่อน ดีแล้วนะ ถ้าว่าตุ๊ลุงลืมเนี่ยนะ ดีแล้ว ขอบคุณหลายๆ เนาะ ตี้เปิ้นมาเตือนนะ โอ้ ตุ๊ลุงไปเอิ้นเอ่ยสถานีสักกำเนี่ยนะ ก็ได้เอิ้นเอ่ยไปละ เอี้ย คนเฒ่าธรรมดานะ ลุงลืมๆ เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลาย แต่เกินก็มีอย่างกั๋นเนาะ อ้าว เทคนิคของการทำบุญ ผู้ตี้มีปัญญาเนาะ มีอยู่เจ็ดแปดข้อด้วยกั๋นนะ ศรัทธาเนาะ อันนี้ก็เปิ้นบอกว่า ข้อตี้นึ่งนี่นะ ศรัทธา ทำบุญนะ ก็โดยทำโดยไม่หวังผลตอบแทนใดๆ เช่น ตาน เปื้อจ้วยเหลือผู้อื่น แล้วก็เปื้อละความตระหนี่ในจิตในใจ๋เฮา ตระหนี่นี่เป๋นกำตังในโดย ถ้าว่าตังนอกเฮาก็ขี้เหนียวเอ้ยเนาะ ขี้จิเอ้ยกั๋นเนาะ คนขี้จิ ใผตึงบ่ถามหา คนมีเมตต๋าไปตังใดตึงบ่กั้น บ่หวังผลตอบแทน อยากได้โน่นอยากได้นี่นะ เพราะว่าอย่างใดเสีย เมื่อทำเหตุไว้ดีแล้ว ย่อมได้ผลต๋ามมาเอง นี่ อันนี้ข้อตี้นึ่งนะ ศรัทธานะ ข้อตี้สอง ญาติโยมตังหลาย ทำต๋ามก๋ำลังทรัพย์เฮาเน่อ เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ต๋ามบ่าต๋ามแฮงอะ ศรัทธาญาติโยม ตุ๊ลุงนี่ไปตี้ไหนฮอมกู้ตี้อะ กั๋นฮอมนักก็ฮอมน้อย ได้ยินต้านเจ้าคุณบอกว่า โอ้ ใผก็ต๋ามตี้ไปประกาศก็หื้อเปิ้นฮอมแล้ว ตั๋วเก่าฮอมไม่ได้เนี่ย เกิดมาจาติหน้าจาติใดก็แล้วแหละอี้นะ แก่นแม่นหยัง สายใต้ดังแล้วเนอะ มันจะเสียเด้อ โอ้ อั้นกา โอ้ สุมาเด้อเนิ่นเจ้า โอ้ ขอโต้ษ ขอโต้ษ ขอบคุณไอ้แก่นเด้อ เจ้าตุ๊ลุงเช็คระบบมันดัง เดี๋ยวนี้ดังละ โอ้ ขอบคุณไอ้แก่นด้วยนะ นี่กะเนี่ย มันต้องมีปี้ฮู้สองน้องฮู้นึ่งนะ แต่ก็ลืมปิดเพลงกา เอี้ย จำเตอเปิ้นดังแต๊ๆ เนี่ย โอ้ อัน นี่ก็เจ้าหน้าตี้คุมเสียงก็เปิ้นก็น้อยใจ๋เหมือนกั๋นตุ๊ลุงเนี่ย ขอบคุณไอ้แก่นหลายๆ นะ เจ้าเช็คระบบมันดังเนี่ย เดี๋ยวนี้ดังแล้วนะ ขอบคุณเนอะ แม่ทองสายอะ เปิ้นโทรมา ตุ๊ลุง ฝนไหลหันไหนเขาได้บ่ดังเนี่ย เปิ้นโทรมาก่อนเข้ารายการน่ะ ทำต๋ามก๋ำลังทรัพย์ของเฮา ข้อตี้สองนี่นะ ศรัทธา นะ ข้อตี้สองนี่ ทำต๋ามก๋ำลังทรัพย์ของเฮา เปิ้นมีนักก็ฮอมนัก เฮามีน้อยก็ฮอมไปต๋ามบ่าต๋ามแฮงเฮา เปิ้นบ่ใจ้บัก บ่ใจ้แบน ศรัทธา เนาะ บ่ใจ้อย่างสมาชิกอะ เอาเหอะ ใน 200 เน่อ จ๋ำเป๋นอะเน่อ อัน 200 นี่นะ เก็บไว้ อย่าว่าสมาชิกนี่นะ อันนั้นมันต๋ายตั๋วลูก ก๋านทำบุญนี่แล้วแต่เจตนาเฮาเนาะ อย่าได้หื้อมันเดือดฮ้อนตนเอง แล้วก็ครอบครัวเดือดร้อนไปตวยอะนะ จึงควรทำโดยปัญญา คือพิจารณาเหตุแล้วก็ผลต๋ามความเหมาะสมก่อนทำเน่อ นี่ข้อตี้สองนะ ต่อไปข้อตี้สาม ทำบุญบ่อยๆ นะ เปิ้นว่าคำหยังก็ บอกบุญบ่อยๆ มักถอยศรัทธา ถ้าบอกเป็นเวลาศรัทธาเจริญนี่นะ ตุ๊ลุงก่อนจะว่าบ่อยๆ ก็เวลาว่าเปิ้นขึ้นแตนแล้วเนาะ จะเตศน์เนาะ ในเข้ากรรมไว้นะ ศรัทธาตังหลายเนาะ ประเดี๋ยวก่อนเน่อ ก่อนเฮาจะได้ฟังเตศน์ฟังธรรม ขอเมตต๋าเวลาองค์เตศน์สักกำเน่อ อันปอดีว่าอันศรัทธาเปิ้นมานักหลายเนาะ ใผจะฮอมกั๋นเตศน์กั๋นธรรม เอาน้องเณรลูกเณรลุกปฏิบัติ เอาขันเอาฮอนบาตรฮอนแล้วนี่ แล้วก็ถวายนี่ บอกบุญบ่อยๆ มักถอยศรัทธา ถ้าบอกเป็นเวลาศรัทธาเจริญ เนี่ย เปิ้นเข้ากรรมนี่มันมาเป๋นวันเป๋นวันดูศรัทธา เอาวันนี้ศรัทธาตำบลนั้นมาเป๋นเจ้าภาพเนี่ย เอาวัดนั้นมาเป๋นเจ้าภาพเนี่ย มันก็บอกบ่อยๆ อะ มันจะบอกตึงวันเนาะ เอ๊ะเนาะ แต่ว่ามันจะบ้านเดียวกั๋นเนาะ วันนี้ก็แถมหมู่บ้านนึ่ง ปุ๊กก็แถมหมู่บ้านนึ่งเองอะนะ อ้าว ข้อตี้สาม บอกบุญบ่อยๆ เท่าที่มีโอกาส เน้นทำน้อยๆ แต่บ่อยๆ ดีกว่าทำมากๆ นานๆ ครั้งทำที อี้นะ แล้วก็จิตจะเป๋นกุศลบ่อยๆ เกิดความคุ้นเคยเป๋นกุศลอาจิณกรรม นี่ อาจิณกรรมคือทำบ่อยๆ อะ ต่อไปข้อตี้สี่นะโยมเน่อ ข้อตี้สี่นะ มีเจตนาตี้เป๋นกุศลทั้งสามก๋านนะ เนี่ย ศรัทธาญาติโยม ก่อนทำเนี่ย เฮาเกิดความเลื่อมใสแล้วดู เฮาจะฮอมไว้ก็เอาปากกามาจ้ำเขียน ได้บุญแล้ว ต๋อนนั้นน่ะ เกิดความเต็มอกเต็มใจ๋เยียะจาน ขณะตี้ตานก็ภูมิอกภูมิใจ๋ เต็มอกเต็มใจ๋ ใจ๋ชุ่มชื่นเบิกบาน หลังตานเนาะ หลังตานก็ทำหื้อศรัทธาเฮาเนี่ย อันจุ่มเนื้อจุ่มใจ๋ กึ๊ดเถิงแต่ละเตื้อ แต่ละเตื้อ แต่ละทีก็ม่วนอกม่วนใจ๋ฮอดตานไปแล้วนะ อันนี้ว่าทำโดยปัญญา ทำโดยศรัทธา และก็ปัญญา ฮู้เหตุฮู้ผลว่าประโยชน์อย่างใดจึงทำ นี่ ก็ทำบุญนี่ก็ศรัทธาญาติโยม ก็คือว่าเป๋นก๋านชำระเนาะ ชำระจิตใจ๋เฮา อันเปิ้นว่าลบความตระหนี่ถี่เหนียวอะนะ ต่อไปข้อตี้ 5 ลง ข้อตี้ 5 ทำบุญได้ 10 อย่างนะ ต๋ามบุญกิริยาวัตถุ 10 เนี่ย โอ้ อันนี้ยายพรเปิ้นว่าแล้วโลดเนี่ย ตานามัยบุญสำเร็จโดยก๋านบริจาคตานอย่างนี้นะ บ่จ๋ำเป๋นต้องเสียทรัพย์สินก็มี แต่ควรทำหื้อครบเมื่อมีโอกาส นี่ เอา ข้อตี้ 6 นะ ข้อตี้ 6 ก๋านทำบุญควรพิจารณาทำสามปัจจัย สามปัจจัยนี่หื้อดีเน่อ สามอย่างนี่นะ คือ นึ่ง ทำโดยความยินดีในก๋านทำบุญนั้น เนี่ย สอง สิ่งตี้เฮาทำนั้นน่ะ เป๋นสิ่งตี้ดี แล้วก็มีประโยชน์ต่อผู้ฮับ นี่ สาม ผู้ฮับเนี่ยก็เป๋นเนื้อนาบุญ ก็คือเป๋นผู้ตี้มีศีลมีธรรม เนี่ย ศรัทธาญาติโยม เนี่ย สามอย่างนี้นะ หื้อมันครบนะ ต่อไปข้อตี้ 7 เมื่อทำทานนะ ทำทานก็คือเฮาตาน ก็ควรตี้จะหื้อตี้ของตี้ปาณีตหน่อย ปาณีตก็คือของเหมาะ ของสม ของงามนี่นะ ศรัทธา ของปาณีตบรรจง คือหมายความว่าของตี้สะอาดปาณีตเนาะ ของตี้มีก้ามีราคาหน่อย ศรัทธา สำเร็จเฮาเป๋นตี้ใค่โห เฮาตึงบ่กล้านุ่งดู เปิ้นเอาผ้ามาพิจารณา ผ้าบังสุกุล ผ้าห่มปอยนะ มันเป๋นผ้าน้ำแป้งดู ก็เอาไปนุ่งนี่มันบาง ศรัทธาญาติโยม หันไปปะหกฝ้าวะ เอาตึงบ่กล้านุ่งดู และแถมอย่างนึ่งนะ ก๋านเอาไปซักหื้อซักน้ำสองน้ำนี่ บ่แข็งกากดัก เอามานุ่งนี่โกคงยุง ผ้านี่ เอาผ้าน้ำแป้งเนี่ย ก็เอาผ้ามาดีๆ หน่อย ศรัทธา ได้บุญสองต่อกั๋นนะ ผ้าอัน ผ้าเหลืองเนี่ย ผ้าสบงตี้เปิ้นนุ่งนี่นะ ศรัทธา มันบ่ใจ้แป้งเนาะ นะ ผืนนึงก็ร้อยปลายเนี่ย หมื่นๆ ในซื้อเนาะ อัน แต่ว่าเฮาหื้อเปิ้นปุ๊บ เปิ้นใจ๊ปั๊บ ได้บุญสองต่อก่อน เอาข้อตี้ 7 นะ ศรัทธาญาติโยม มี 10 นี่ก่อนเนาะ เมื่อทำทานควรหื้อของตี้ปาณีตนะ มุ่งหวังแต่มันจะมีประโยชน์ก่อแก่ผู้ฮับก่อ อย่างติ๋มตี๋ก่ออี้นะ พึงระลึกว่าก๋านทำบุญเนี่ยนะ พึงระลึกว่าก๋านส่งผลของกรรมย่อมสะท้อนในทำนองเดียวกั๋น นี่เป๋นกฎธรรมชาติ นี่นะ ข้อตี้ 7 เอาต่อไปข้อตี้ 8 แล้ว มุ่งสร้างตี้เหตุ วงเล็บปัจจัยหน่อยนะ เป๋นหลัก นี่ ผลย่อมได้เองเมื่อเหตุปัจจัยเถิงพร้อมเนาะ ข้อตี้ 9 ธรรมทานเลิศกว่าตานทั้งปวงนะ ทำหื้อเกิดปัญญา สามารถพ้นทุกข์ได้ นี่ จึงควรแบ่งปันทำเมื่อมีโอกาส นี่ ฮอมกั๋นทำนะกะ ศรัทธา อย่างตุ๊ลุงว่าเจ้านะกะ เน่อ ใผจะฮอมกั๋นเตสน์ก็ฮอมไป ฮอมกั๋นเตสน์ส่วนรวมนะ ตุ๊ลุงฮอมจะได้แหละ เปิ้นเอาไว้ส่วนก๋างนะ มี 7 วันน่ะ 1 เถิง 7 เนี่ยนะ ใผจะฮอมก็ สถานีวิทยุ สสว 104.50 นะ แล้วก็ข้อตี้ 10 ศรัทธาญาติโยมนะ ข้อตี้ 10 นั้นก็ ความเคยชินในก๋านทำบุญจะเป๋นตั๋วนำปาไปสู่สุคติภูมิเน่อ สุคตินี่ไปตางดีนะ ทุคตินี่ไปตางบ่ดีนะ ตางฮ้อนตางไหม้นะ สุคติภูมินี่เมื่อเฮาต้องก๋านละ คือว่าเฮาต๋ายไปแล้วเนาะ ต๋ายไปแล้วก็ไปสู่สุคติภูมินะ คือไปสู่ตี้สวรรค์วิมานเนี่ยปะนะ ข้อสุดท้าย ข้อตี้ 11 นะ ญาติโยมตังหลาย สติสัมปชัญญะ นี่ อันนี้ตุ๊ลุงว่านะกะ สคส นี่ สคส ส่งความสุข ส่งความสุข สคส นี่เปิ้นว่า ส ต๋นนี่ ต๋นหน้านี่คู่กับสติเนี่ย คือ ส ต๋นหน้านี่สติ แล้ว ค ควายนี่คู่กับสัมปชัญญะ มันเป๋นปี้กับน้องเนาะ สติคู่กับสัมปชัญญะ สติคือความระลึกได้ สัมปชัญญะคือความฮู้โตตลอดเวลาเนี่ย สติสัมปชัญญะนี่เป๋นธรรมตี้จะต้องเจริญในจีวิตประจ๋ำวัน เพราะจะเป๋นตี้ปึงในบั้นปลายจีวิตได้ นี่ อันนี้ก็จบลงไป ศรัทธาญาติโยมตังหลาย เอามาเล่าสู่จู้กั๋นฟังนะ เอามาเล่าสู่จู้กั๋นฟัง แล้วก็อันมีคุณว่า อันนี้ไก๋ไปอยู่ ยังไก๋อยู่ ฉะนั้นศรัทธาญาติโยมตังหลายเนาะ ฟังกั๋นไปนะ ตุ๊ลุงก็เก็บเล็กเก็บน้อย วันนี้วาระเตธรรม โอ้ม เต้นสักกำ กิจกรรมมันมีเนาะ เอาอันนี้มาว่าแถมกำนึ่งเกิน อันนี้เป๋นกำกลอนสอนใจ๋ของอาจ๋ารย์นิพนธ์ คนโคราช เปิ้นเขียนว่า เฮ้ย อันนี้มาว่ากั๋นเนี่ย อันนี้ก็ขอฝากไว้ปี๋ใหม่นี้ เจ็ดยอ นี่ เจ็ดยอ ยอยักษ์นะ วิธีฝึกสุขภาพจิต เจ็ดยอนี่มีหยังพ่อง เจ็ดอย่างเกินนะ หนึ่ง ยิ้มแย้ม นี่ สอง ยืดหยุ่น สาม หยิบยื่น สี่ ยินยอม ห้า ยกย่อง ดู หก ยืนยัน แล้วก็สุดท้าย เจ็ด ยืนหยัด บ่ดู ยอยอ ทั้งนั้นน่ะ มันเป๋นจะใดพ่อง ข้อตี้หนึ่ง เอ้า ข้อตี้หนึ่ง ยิ้มแย้มก็ได้แก่ ทำจิตใจ๋เฮาหื้อสบายสบาย ใบหน้าจะไปหื้อมันขาดรอยยิ้ม ยิ้มเสมอ นี่ ยิ้มนั่นน่ะ ศรัทธาญาติโยมตังหลาย เฮาจะได้ลงทุนหลายด้วย เฮายิ้มเนี่ย แย้มพระโอษฐ์นะ พระพุทธเจ้าเปิ้นว่าแย้มพระโอษฐ์ ยิ้ม ยิ้มเข้าไปเต๊อะ ศรัทธาญาติโยมตังหลาย ดีกว่าเฮาหน้าบูด หน้าบูด หน้าบึ้งนะ กั๋นหน้านี่ว่าเอา กิ้วจุนกั๋นนี่นะ บ่ต้องไปเข้าใก้มันแต๊ ผ่อหน้าอย่างโง่โศก เนาะ ก๋านเฮาผ่อแล้วคนเฮานี่ อย่างอาจ๋ารย์พระครูเขาว่า วันนั้นน่ะเนาะ พระครูสถิตกับพระครูสมหวังเปิ้นมาอู้กั๋นนะ บางคนนะต้าน ครูบาอาจ๋ารย์มหาเถระเนี่ย เฮาตึงบ่กล้าเข้าดู นี่นะ ความจริงเปิ้นบ่ใจ้โศกนะ ศรัทธาญาติโยมตังหลาย เข้าไปหาเต๊อะ เปิ้นตึงอู้ แต่ว่าคนอู้เนี่ย อย่างตุ๊ลุงเขาเนี่ยเนาะ เฮาจะเข้าหาผู้หลักผู้ใหญ่ เฮาก็โก๋นะ อย่างตุ๊ลุงนี่ซ้ำฮ้ายแหละ มันสอบต๋ามหมู่รากหญ้าเนี่ยนะ อย่างตาสีตาสาเนี่ยมันอู้กั๋นหมดได้ คันเข้าไปหาแล้วจินจั้นผู้ใหญ่ผู้โต เฮาโก๋อู้ผิดหูเปิ้นน่ะ มันจะหื้อว่าอั้นหู หลอบๆ แหลบๆ นี่ ตึงบ่กล้าเข้าใก้เนาะ อย่างคุณหญิงคุณนายก็อะ ก่อนเนี่ย โธ่ เปิ้นปิ้นอันนี้แต๊ๆ เปิ้นปิ้นอัน เนี่ยก็ เปิ้นใส่ชุดมันใค่เหมือนกั๋นเนาะ เปิ้นปิ้นแม่หลวงน่ะ เปิ้นปิ้นแม่หลวงบ้านน่ะ เปิ้นเข้ามา เอา อาจ๋ารย์ อาจ๋ารย์ ออกมาเป๋นอาจ๋ารย์ มีอันเดิมเนาะ อันเปิ้นมา นำ เปิ้นมา เปิ้นเรียกว่า มาไหว้หลวงพ่อเนาะ เปิ้นมาคารวะหลวงพ่อ เปิ้นมาฮับต๋ำแหน่งใหม่ เป๋นนายอำเภอต๋ำซ้ำ ใส่ชุดมานี่ เฮาก็ อ้าว ผู้ใหญ่บ้าน ป้อหลวงมา ไปตางใดมา ป้อหลวง อ่ะ ปะโถ ไปลดต๋ำแหน่งเปิ้นนี่ เปิ้นจะมารายงานตั๋วกับหลวงพ่อ เปิ้นมาไหว้เนาะ คือหมายความว่าผม คือผม ก็เดี๋ยวคนขับรถ มันบ่ใจ้ตุ๊ลุง อันนี้เปิ้นบ่ใจ้เป๋นป้อหลวงนะ เปิ้นเป๋นนายอำเภอ ปะโถ สะดุ้งยากอะ อันนี้เปิ้นเป๋นนายอำเภอ เปิ้นมาฮับต๋ำแหน่งใหม่ เปิ้นจะมาคารวะหลวงพ่อ โอ้ อ่ะ เจิญ เจิญ ตางปู๊น ตางปู๊นนะกะ เปิ้นใส่ชุดเหมือนกั๋นนะ ศรัทธา เฮาผ่อนะ ใส่ชุดกากีนี่ อันนี้ว่าป้อหลวงนี่เนาะ ไปลดต๋ำแหน่งเปิ้น เปิ้นเป๋นนายอำเภอกั๋น เอา ยิ้มแย้มนะลุงเนาะ ยิ้มแย้มแจ่มใส จะไปละรอยยิ้ม มันจะได้ลงทุนเนี่ยนะ ดู ตุ๊ลุงหันว่ายิ้มบ่งาม เอายิ้มหมดอะนะ ยิ้มเสียอย่างใครจะทำไม ส่งรอยยิ้มไป มีคนเลือกตั้งนะ เลือกตั้งสามหัว คนนึ่งนี่หน้าโจ๋อันนี้ มั่งมีศรีสุข มีเงินมีทองเนาะ แล้วคนนึ่งนี่ โอ้โต เป๋นศัตรู๋ก็ต๋าม ฝ่ายตรงข้ามก็ต๋าม ส่งรอยยิ้มไปทีเดียว มันก้านกับรอยยิ้มเนี่ยก็ได้เป๋นอัน ได้ฮับต๋ำแหน่งอะเนาะ ได้ชนะ จะไปละรอยยิ้มนะลุงเนาะ มันยิ้ม มันต่างยิ้มนะ ซ้ำเตื้อก็ยิ้มแห้งๆ ก็ยิ้มไปเต๊อะนะ ยิ้มแห้งๆ อ้าว ข้อตี้สองไปเลย เดี๋ยวนี้ยืดหยุ่น ยืดหยุ่นนี่มันเข้ากับต๋อนตี้เฮามีหนี้มีสินนั่นนะ มันยืดหยุ่นหากั๋นได้ด้วยนะ อย่างเฮาเป๋นหนี้ ธ.ก.ส. ก็ดี เนาะ เดี๋ยวนี้เปิ้นว่า ยืดหยุ่นนี่มีความเย็นใจ ผ่อนสั้นผ่อนยาว นี่ อาลุ้มอล่วยกั๋นไปอะเนาะ มันก็ยืดหยุ่นกั๋นได้ดูเนาะ ปี๋นี้บ่ได้ใจ๊ เดี๋ยวก็ใจ๊ดอกไปก่อนเนี่ยนะ ข้อตี้สามไปเลย หยิบยื่น นี่ หยิบยื่นนี่ก็หมายความว่าไม่ตระหนี่อะ คือเอื้อเฟื้อเผื่อแผ่นะ หันเปิ้นตุ๊กข์ผานกั๋นอยาก ศรัทธาญาติโยมเฮานี่ อย่างตุ๊ลุงนี่มันแต่น้อยมาละ ก๋านปู่จกยานาภิโภคคุณขอนะ เมื่อก่อนนี่เปิ้นขอแต๊นะ ศรัทธาญาติโยม เปิ้นขอแต๊ เปิ้นปาถุงอันนี้ ถุงก็เก๋าอะ เตียวก็เก๋า เตียวสะเดาะนี่ก่ะ ขนอมมานำบังนี่ เตียวจุกกกจุกกกมานะ เออ สักไม้เต้าอันนี้ สุบกุบอันนี้ ใส่ เปิ้นอยากจกแต๊ เปิ้นขอไปกิ๋นนะ ศรัทธา เมื่อก่อนเนี่ย ขอข้าวหน่อยเต๊อะ ลูกหลาน ป้อขอข้าวหน่อยเต๊อะ ก็ไปตักหื้อเปิ้นเฮ็ดจอก เปิ้นปันป้อนนะ อย่างตุ๊เจ้าเอ๊ะกะ อย่างตุ๊เจ้าไปปันป้อนตี้อันกุมข้าวเอ๊ะกะ นะ เปิ้นปันป้อนสัพพีติโยจะได้ โอ้ ขอหื้อลูกหลานอยู่ดีมีสุขเน่อ เปิ้นว่าอี้นะ นี่ หมาเห่าเศร้าแหละ ก็ขอหื้อผ่อนสั้นผ่อนยาว คนเฮามันเป๋นหนี้เหมือนกั๋นหมดอะ มีหนี้ก็มีหน้าเนาะ ซ้ำเตื้อไผก็บ่ใค่เป๋นแล้ว เดี๋ยวนี้ก็บริหารดีๆ เน่อ ศรัทธาเน่อ สตุ้งสตางค์เก็บเม็ดไว้พ่อง จะไปกิ๋นหายจ่ายโอยนะ อย่างตุ๊ลุงว่าเจ้าน่ะนะ ลาสเวกัสนะ เมืองแห่งการท่องเที่ยว ไม่เคยหลับใหลอะ ไม่เคยหลับใหลก็คือหมายว่า ตึงกลางวันตึงกลางคืน รถบ่มีตี้จอดอะ ไปผ่อเปิ้นถ่ายเมื่อผ่อเมืองนอกปู้นนะโล บ่ใจ้มอกบ้านเฮานี่นะ โล่งหมดอะ โอ้ อย่างเมืองล้างอะ เป๋นตี้อินดู โอ้ บ้านล้างเมืองล้างไปหมดอะ สถานอาหาร อันห้องอาหาร ข้ามยังก้าวเหลือกระตุก รถก็มีเตียวถนนคนตัง เอี้ย ศรัทธาญาติโยม ข้อตี้สาม หยิบยื่น ไม่ตระหนี่ หื้อเอื้อเฟื้อเผื่อแผ่เน่อโลงเน่อ ลูกหลานมาแอ่วหาก็ป่อนสตางค์เขาพ่อง กำ 10 กำ 20 เอ้า ไปซื้อไอติมเนี่ย จะไปโศกหื้อเขาล้ำไป ปิยวาจาอู้กับลูกกับหลาน เปิ้นว่าคนเฒ่านี่นะ ถ้าหื้อลูกหลานฮักมันอยากสักหน้อย แต่ตองไปเถอะ คนเฒ่าปากหวานลูกหลานฮัก คนเฒ่าปากนักลูกหลานจัง ไม่ปากนักนะ หลวงโอ้เน่อ ข้อตี้สี่ ยินยอมเนี่ย ยินยอมนี่หมายความว่า เปื้อผิดพลาดก็สารภาพผิดได้เนี่ย นั่นนี่ยินยอม เออ อันยอมรับผิดเน่อ ยอมรับผิด อันเอาไปนี่เอาไปแต๊ก่า เออ แต่เฮาจะเอาไปหลายนะเนี่ย มีอันครูเปิ้นมีเทคนิคเนาะ เทคนิคของก๋านสอบสวนน่ะ ละอ่อนนักเรียนเนี่ยมันก็ขี้ลักขี้จก มันก็จะไปงัดไปแงะอะ ไปงัดไปแงะไปแล้วก็อันมีผู้ต้องสงสัยอะเนาะ เปิ้นยับมาได้หรอก อันครูหันนะ หันเถิงเขานะ น่ะ สตางค์สมมุติว่ามันหายไปสัก 3,000 นี่เนาะ สตางค์มีหั้นตึง 5,000 หายไปหมดอะ สูเขาเอาไปก็ เออ เปิ้นเอาไป 3,000 น่ะเอ้ย มันสารภาพไปคนเดียวอะเนี่ย เนี่ยเทคนิคอะนะ สตางค์ครูอะ ตังค์ออมทรัพย์อะ ในห้องเฮียนอะ มีตึง 5,000 อะ หายไปหมดอะน่ะ เออ มี 3,000 อะ ตอนนั้นละเนี่ยมันตกหลุมพรางแล้ว ไปสารภาพไปคนเดียวเนี่ย เออ ก็จ๋ำเป๋นอันนี้เนาะ ยินยอมนะ ยินยอมพร้อมใจ๋ ข้อตี้ห้าไปเลย ยกย่อง อันนี้ดีเนอะ ยกย่องนี่นะ มีแต่วาจาที่อ่อนโยน ยกย่องชมเชย นี่ ชมเชยเนอะ ยกย่องชมเชยนี่นะ มีแต่วาจาอ่อนโยนเนี่ย อู้โมนจ๋าหวานอะ โลงเอ้ย ป้อก๊าแม่ขายเนี่ย เปิ้นกั้นกิเลสว่าจะดีนะ ความจริงนี่ปุโตลูกก๊านะ บ่มาต่อของเปิ้นนะ เปิ้นก็อุตส่าห์นะ ก่อยอู้ก่อยจ๋าไปอะ เปิ้นระงับกิเลสได้ดีอะนะ ชมเชยนะ ยกย่องชมเชย อู้โมนจ๋าหวานนะ วาจาอ่อนโยน ยกย่องชมเชย นะ ข้อตี้หก ยืนยัน นี่ ยืนยันสิ่งตี้ดี สิ่งใดตี้ดีจริงนี่นะ สิ่งใดดีจริง ต้องกล้าทำ กล้าประพฤติปฏิบัติ นี่ ข้อสุดท้าย ข้อตี้เจ็ด ยืนหยัด แต่ว่าปิ่นย่องเปิ้นว่ายืนหยัดนะ ยืนหยัด ยืนหยัดนี่ก็เปื้อความเป๋นธรรม ต้องสู้บ่ถอยอยู่แล้ว นี่ อันนี้นะ เจ็ดอย่างเน่อ ศรัทธาเน่อ วิธีฝึกกายภาพจิต เจ็ด ยอ มี หนึ่ง ยิ้มแย้ม สอง ยืดหยุ่น สาม หยิบยื่น สี่ ยินยอม ห้า ยกย่อง หก ยืนยัน เจ็ด ยืนหยัด แน่ มีเจ็ดอย่างด้วยกั๋น ศรัทธาเนาะ เอามาเล่าสู่จู๊กั๋นฟังอี้อ่อ ศรัทธาญาติโยมตังหลายนะ ยังมีแถมอยู่ ยังมีแถมอยู่ ก็ต้องขอบคุณเน่อ ศรัทธาญาติโยมตี้เปิ้นฟังกั๋นนักกั๋นหลายอยู่ก็มี ว่าตุ๊ลุงก็ฟังตวยตางมานะ โอ้ แต่ว่านี่ไปปู๊นก่ะ ไปหล่อพระเจ้า พระเจ้าหลวงแต๊เน่อ ศรัทธา ตี้วัดห้วยห้าปู๊นนะ ตุ๊ปี้ท็อปเขาเนี่ย เปิ้นแป๋งเนี่ย ครูโก๋ก็เป๋นโฆษกอยู่หั้นน่ะ แม่รองก็ปะอยู่ แม่รอง ปี้น้องตัง ไปปุ๊บนะ ศรัทธาญาติโยม โอ้ หน้าวัดรถบ่มีตี้จอด แล้วก็อันกรรมการเปิ้นบอกว่า อันนี้ก็เฉพาะในภายในเปิ้นว่านะ บ้านตังนอกนี่เปิ้นบ่หื้อเข้าเลยนะ นอกบ้าน คือหมายความว่าหมู่บ้านอื่นนี่นะ ขนาดโฮงตานนี่เปิ้นโซ่มาว่า ตุ๊ปี้ท็อปว่านะ เปิ้นมาขอร้องว่า บ่ต้องเปิดโฮงตานน่ะ เปิ้นว่าอยู่ระยะห่างกั๋น อย่าไปใก้กั๋นนำไปนะ แต่ก็ประสบความสำเร็จ ว่านี่วันค่ำ ศรัทธาญาติโยม เปิ้นก็ตึมถอย เปิ้นหล่อกั๋น โอ้ เปิ้นหล่อพระเจ้ากั๋น ติวปูนกั๋นน่ะ พระเจ้าหลวงนะ พิมพ์เดียวกั๋นตึงวัดม่อนฤๅษีนะ พิมพ์เดียวกั๋นเลย วัดหนองสลิงนี่ พิมพ์เดียวกั๋นน่ะนะ คนก็มากั๋นหลงกั๋นหลายกาบ้านเปิ้นนะ โฮงตานก็มาอยู่ใจ๋ๆ โฮงตานในหมู่บ้านเปิ้นน่ะนะ ปะตุ๊ลุงตุ๊นนึ่งก็ โอ้ ตุ๊ลุงก็ฟังตุ๊เขานะ เอ้ยเนาะ โอ้ เปิ้นฟังกั๋นหลายเหมือนกั๋นเน่อ ตังปู๊นนะ ตังอันอำเภอบ้านโฮ่ง บ้านโฮ่งก็มีนะ พระอธิการสุทัศน์ ตุ๊ลุงทัศน์เฮาดอยแดน เปิ้นก็ฟัง พระครูสังฆรักษ์สมบัติ อภิรามมณีโย เขานี่นะ วัดเหล่ายาวใต้ ไปพดไปพระปู๊นน่ะ หลวงตามูลหนองเจริญ หลวงตามูลเขาน่ะ โพดไปตางในมันก็มีเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร ปู๊นวัดเกตการามปู๊นนะ พระครูบุญเลิศอุโมงค์ก็ฟังเน่อ พระครูโชติสุวรรณสอน อันนี้เปิ้นอยู่วัดศาลาน้ำแพปู๊นนะ ก็ฟังตลอดนะ แล้วก็เมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ เจ้าคณะตำบลแม่โป่ง ป่าไผ่บ่อทองปู๊นนะ ตังตุ๊ปี้สมเพชรกับเปิ้นก็ฟัง ฟังกั๋นหลงกั๋นหลาย ก็ขอขอบคุณเน่อตี้ฟังกั๋น คนบ้านก็ฟังกั๋นนะ โอ้ ป้อครูโอน ถ้าจะไปวันนี้อะก้าเนาะ ไปปู๊นนะ ครูโอน ป้อครูโอนบ้านเป่า สลีเมืองแกน เมืองแกนปู๊นนะ เปิ้นจะไปตุงสานดอนใจ เออ บ่ใจ้แหละ ไปป่า นั่นก็วัดทุ่งบอน ทุ่งบอน ไปเสียศพ พวกตุ๊ลุงเขาอี้ตวยไปนะ เมืองปานบ่ ก็ฟังกั๋นไป ศรัทธาญาติโยมตังหลายเนาะ เอิ้นไปตังป้อหลวงมงคลมูลชีปู๊นเน่อ ปี้น้องหนองเงิก จะฟังกั๋นอยู่จ๊ะ ได้ยินเนาะ ตังแม่สมเพชรเขาปู๊นดอยตูนเขาปู๊นก้านี่นะ เอิ้นเอ่ยกั๋นไป เอาอันนี้มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ อู้เถิงเรื่องตุ๊กข์มีหลายประก๋าน เปิ้นว่าหื้อก็ กำกลอนเรื่องตุ๊กข์อะ มโนในหัวใจ๋รู้ฮู้ อู้เถิงเรื่องตุ๊กข์มีหลายประก๋าน ยอปะหนุ่มก่อนสุนทรเรียบร้อย ข้าฮู้นึ่งน้อย บ่ใจ้จั๋นด็อกเตอร์อาจ๋ารย์ ขอแก้ก่อนไกลเรื่องบาปบุญกรรม อันได้กระตำปาเป๋นว่าอั้น พ่องเกิดพ่องต๋าย พ่องตุ๊กข์สุขกั๋น เพราะกรรมปามาจ่องจัก พ่องตุ๊กข์หิมต๋าย หันมีจาตินัก เพราะกรรมแต่งสร้างเป๋นไป เพราะว่าจาติแล้วเฮาได้หลงใหล เปิ้นกิ๋นตานใดใจ๋บ่ใค่เอื้อ ก๋านดับจิตต๋ายไปเกิดเป๋นผีเสื้อ แล้วก็เกิดมาเป๋นคนตุ๊กข์ไร้ ก๋านมีเข้าของควรดีสร้างไว้ยังโลกิยะ ยังโลกิยะใต้ต่างตาน นี่นะ โลกุตตระสุขสามประก๋าน คือเมืองนิพพาน บ่จ๋นบ่กั๋น ลางพ่องมีของเงินทองปอปั้น มีกู้อันปันเจื้อ ประดับประดากายะและเนื้อ บ่มีโศกเศร้าฉันใด มีข้าจ้วยใจ๊ต๋ามใก้และไก๋ อู้จ๋ากำใดคนฟังเจื้อหน้า คนเฮานี่ศรัทธานะ เหมือนกั๋นศรัทธา บางพ่องก็นั่งอยู่บนก๋องเงินก๋องทอง ก๋องข้าวของสัมปัตติ บางคนก็ยากไร้เข็ญใจ๋ แต่มันบ่สมดุลกั๋นนะศรัทธา คนตุ๊กข์ไร้เข็ญใจ๋ มีพยาธิโรคาเตียวได้ไปปิ๋น แต่ว่าคนตี้เปิ้นเป๋นเศรษฐีซ้ำเติมนี่ก็ตุ๊กข์เหมือนกั๋นนะ กับสภาพร่างก๋ายนี่ โรคภัยไข้เจ็บมันมาบีบเบียนพ่องก้านี่ก็บ่สมบูรณ์เนาะ ชีวิตก็จะบ่สมบูรณ์ คนเฮามันมีตุ๊กข์หลายอย่าง ความตุ๊กข์ของป้อของแม่มีสามอย่าง สามตุ๊กข์มีหยังพ่อง นึ่ง ตุ๊กข์เพราะมีลูก สอง ตุ๊กข์เพราะลูกต๋าย แน่ สาม ตุ๊กข์เพราะลูกชั่ว ลูกบ่ดีบ่ดักเนี่ย มันมีสามอย่างนะศรัทธาเนาะ ตุ๊กข์สามอย่างนี่นะ อันตรายเหมือนกั๋นเนาะ เวลาว่ามีลูกมีเต้าก็ไปขอนะ บนบานศาลกล่าว ขอได้ลูกได้เต้ามาเต๊อะ เอ้ยนะ สืบสกุล ได้ลูกมาแล้ว ใหญ่หน้ากาบ้านมาเนี่ยนะ ลุ่มหายต๋ายละไปหื้อก่อนป้อก่อนแม่ก็มีนะ เวลาลูกต๋าย ป้อแม่ก็ปิ้นตุ๊กอกตุ๊กใจ๋ ปิ้นบ้าเมาวินแถมแล้ว เอี้ย คนเฮานี่มันเปิ้นปันมาเนาะ พยาธิเฮามันเหมือนกั๋นนะศรัทธา จีวิตคนเฮานี่มันในธรรมเปิ้นตึงบอกดู บางคนก็ 70 80 90 ครูบาอาจ๋ารย์เปิ้นก็ตึงว่า เราอย่างหน่วยไม้โมงเนี่ย หน่วยโมงเนี่ย ซ้ำเติมปะโต้ ก็อันมันยังมานานหลุนล้ำเหลือนะ ปอสุกคำเก๊า ซ้ำเติมแมงปอไปเจาะ ปอแห้งคำเก๊าก็มี กว่าจะหลุนมาเนี่ย ปะโต้ แกว่นมันนี่มันเหนียวล้ำเหลือ ก็คืออายุคนมันยืนยาวศรัทธา มันยืนยาว ซ้ำเติมก็เจ็บออดๆ แอดๆ ลุ่มหมอนนอนเสื่อ อันเบลเหินไปไหนก็บ่ได้ ปิ้นก็บ่ปิ้น หายก็บ่หาย อันมันปิ้นอันโลเนาะ อายุมึนแล้วก็สาม โตเก่าไปสามเนาะ จงภูมิใจที่ได้แก่ อย่า บางคนนั้นก็เหมือนโมงเหมือนกั๋นน่ะนะ หน่วยจาดเหมาะนี่ เฮิงไปเฮะ หลุนไปเฮะ ก็เหมือนกับคนเฮา ก๋ำลังใหญ่หน้ากาบ้านได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มีนะ เป๋นธรรมดาเนาะ เปิ้นปันอายุมาเนี่ย เฮายืมหังเปิ้นมานี่นะ ยืมหังพญามัจจุราชมาเนี่ย จะทำสัญญาเอา แต่เอากี่ปี๋มาอยู่มนุษย์โลกเมืองคนเนี่ย บางคนนั้นก็ได้ 70 80 ก็คืนเปิ้นไป เอี้ย เนาะ ยืมเปิ้นมานี่ เปิ้นมาตวยโทงเอาละโล สัญญาเต้าอั้นเนี่ย มันตึกอั้น มันตึกเอาไป มันตึกเอาเฮา อย่าเฮาตึงวันนี้ เฮาบ่ฮู้ว่าใผจะไปก่อนใผอะ ศรัทธาเนาะ ก็จะมาตึงไหนก็ตึงหั้นเนาะ อย่าอิ่มก็มาเซงอะเนาะ มันจะมาตึงไหนตึงหั้น อ้าว ข้อตี้สอง ศรัทธาญาติโยม ตุ๊กข์เพราะลูกต๋ายเนี่ย ลูกเสเมต๋าย มันเป๋นธรรมดา ซ้ำเติมนี่ก็ ป้อแม่ได้ส่งสการลูก จูงลูกเข้าไปป่าแฮ่ว เอี้ย มันตึงมีโด ศรัทธาเนาะ คนเฮานี่มันอายุอย่างตี้ว่านะกะ ประสำสัญญากับพญามัจจุราชตึกหั้นน่ะ เฮา ระยะมันยาวอะ อย่างเฮาผ่อนรถอะกะเนาะ ม่ำมึกใส่กำก็แล้วไปแล้วเนี่ย เอาเดี๋ยวก็เอา 24 เดือนเลยอะ แล้วก็ผ่อนไปดีๆ นี่นะ ข้อตี้สาม ตุ๊กข์เพราะลูกชั่ว มันนี่มีหลายเด้อ ค่อนข้างจะหนักนะ ศรัทธา เดี๋ยวเนี่ย ลูกตี้มันฟังกำป้อ ฟังกำแม่ ด่าหยังเถงป๋องๆ เป๋นลูกแมงป่อง จี่หน่อยบ่ได้โลดนะ ปุดมันตึงกองงองจะจี่แล้ว เฮาว่ากำมันได้เป๋น 10 กำปู้นน่ะ กำเติมมันปึงใจ๋มันว่า เพราะต๋าบอดต๋าหลุม เนาะ ลูกเดี๋ยวนี้นะ เป๋นอย่างอั้นเน่อ ตุ๊ลุงค่ำก่อนมันฮ้ายนี่ โอ้ ฮ้ายก็กั๋วป้อกั๋วแม่นะ ฮ้ายเปียงใดก็ต๋ามเต๊อะ มา มันระวังต๋อนกิ๋นข้าวงาย กิ๋นข้าวแลงนั่นเนาะ มันในก๋านเอามีพิษ มันถึงมีพิรุธ ระวังฝ่ามือแป้นใส่แล้วต๋าบขาบอบ บ่ได้หนีเข้าในเฮือนบ่ มันจะมีในห้องนั้น ในเฮือนก็เฮือนโลมนี่นะ ป้อแม่ลูกนอนตวยกั๋นหมดอะ นะ มันจะมีห้อง อันนั้นห้อง ใจ๋ กั้นเข้าอยู่หั้นนี่ โอ้ ก่อนนี่อั้นแต๊เน่อ ถ้ามีความผิดนะ มันตึงโก๋กำกิ๋นข้าว แล้วละอ่อนเดี๋ยวนี้เอาไปด่าเขาลอ มันตึงอยู่อันนี้เตะสัตว์แล้วรถเครื่องก็สตาร์ทแอ่นแล้วอยู่เรื่องเจ้าหมูบ่เนาะ มันไปปิ๊นยุคปิ๊นสมัยนะลุงเอ้ย ทำอกทำใจ๋ แต่ลูกหลานมันเอี้ยนะ แหมหน่อยมันป๊นขอด มันจะดีมา พ่องก็ปิ๊นตุ๊กปิ๊นตุ๊กกับลูกกับหลานนี่ ไปแอ่วไปแหวง บ่ฮู้ปิ๊กบ่ฮู้ปอก เอา คำก่อนนี่จะไปแอ่วก๋านแอ่วงานเนี่ย โอ้ ต้องขอก่อนเน่อนะ กันว่าเปิ้นบ่หื้อไป บ่ได้ไปอ่ะ ไปขอไปแอ่วงานหั้นเน่อ แอ่วงานวัดนั้นเน่อนี่เน่อ โอ้โห เขาบ่ถูกกั๋นนะ ไปเมินนะบ่า ก็บ่ได้ไปอ่ะ เดี๋ยวนี้บ่โธ่ ไปหมดอ่ะ บ่ได้บอกหื้อปอ มันไปนอนแฮมแกมื้อ วันสองวัน เปิ้นจะปิ๊กมาดู เอ้ย มันเป๋นจี้ดู ตุ๊กข์เพราะลูกชั่ว ลูกบ่ดีบ่ดัก คำปอคำแม่ ด่าปอตี๋แม่ ผู้มีพระคุณเนี่ย ลูกเต้าอกตัญญู ไม่รู้บุญคุณคน ฮ้ายเหลือ ฮ้ายเหลือไม้เต้า ไม้เต้ายังดีกว่าลูกเต้าลืมคุณ ลืมคุณปอคุณแม่ เนี่ย เปิ้นว่านะ ก็เฮานะยิ้มแย้มแจ่มใสต่อไปเนาะ เอาน้ำสาม อารมณ์ดี ยิ้ม เนี่ย ยิ้มได้ ยินได้ หันตาง สร้างมิตร จิตวาง สร้างความดี เนี่ย อันนี้นะ อันนี้ก็เฮาอธิบายก็ยาวเหมือนกั๋นนะ ยิ้มได้ก็เฮาก็ยิ้มนะ เถิงมีสตางค์ก็ยิ้มแห้งๆ หั้นนะ นะ แล้วก็ใจ๋เย็น ใจ๋เย็นนี่ดีเนาะ ใจ๋เย็นนะ เอ๊ะ เฮาก็แปลกเหมือนกั๋นนะ เมื่อก่อนนี่เปิ้นว่า เอ๊ะ น้อยใจ๋หวาน หนานใจ๋เย็นเนี่ย มันอันนั้นน้อยนี่ ปะโธ่ น้ำมันซูเปอร์กั๋นโน่ แต่ว่าหนานนี่น้ำมันโซล่า กั๋นน้อยนี่มันฮ้องมันมอเนาะ น้อย เฮ้ย มันตอบทันทีอะนะ กั๋น หนาน หนานเอ้ย เฮ้ย จ้าไปดิเนาะ ยืดสีเยิ้มเลยนะ หนาน หนานเอ้ย เฮ้ย หนานเอ้ยก็ ยิ้มแย้มแจ่มใส ใจ๋เย็น แล้วก็หันตาง สร้างวิหาร สร้างมิตรกับมากัง มายังวิหารมันน่ะ สร้างมิตร จิตวาง สร้างความดี แน่ เอ้า อันนี้จะเป๋นตั๋วแทนแม่ แม่เพ็ญขาวเตี้ยครับเนาะ สร้างวัด ทำบุญกับวัด เปื้อความเป๋นสิริเป๋นมงคลเนาะ วัดก็คือในตั๋วเฮานี่แหละ วัดน่ะมันมีไหนพ่อง อันนั้นก็วิหาร อันนั้นก็โฮง อันนั้นก็กุฏิ อันนั้นก็เจดีย์ วัดมีไหน วัดจิตวัดใจ๋เนาะ ศรัทธาเนาะ หนึ่ง วัดความคิด นี่ ตึงวันนี้เฮาคิดดีหรือว่าคิดฮ้าย ต้องสำรวจบ่ตั๋วเก่าโล เฮากึ๊ดอิจฉาริษยาเปิ้นนะ ปองฮ้ายเปิ้นนะ นี่ เฮาลองกึ๊ดว่าใจ๋เฮาตึงวันนี้ปกติดี ขี้ขอยเปิ้นนะ หันเปิ้นใส่แหวนใส่ก้อย ปุตตะ ใส่แหวนใส่ก้อย ใส่สร้อยสังวาล ใส่ผ้าเล่มทอง ใส่สร้อยคอ คอจุงุ้มกุงโงะเนี่ย ปุตตะ ถ้าอู้เอ้ย เหมือนไอ้หกจะเต็ก ไม่ขอยเปิ้นเนาะ เนี่ย วัดความคิด คิดดีหรือว่าคิดฮ้ายเนาะ ข้อตี้สองนะ วัดความดี วัดความดีก็เฮาเคยทำดีหรือไม่ แน่ ปี๋นึ่งแล้วนี่ ศรัทธาลองเหลียวผ่อปอกผ่อตังหลังลอ เฮาลองเหลียวผ่อลอ เดี๋ยวนี้เถิงสิ้นชัยแล้วนะ เฮาขี่รถป้ายแดงแล้วนี่นะ ป้ายนั้นมันเก่าไปละ ป้าย 63 เก่าไปละ เปลี่ยนรถแล้วโด้ เดี๋ยวนี้นั่งรถป้ายแดงแล้วนี่ รถโดยสารน่ะ รัตนนาวาเนี่ย รถเฮอแห่งชีวิตเฮาน่ะ นะ เหลียวปอกตังหลังแล้ว โอ้ ความดีเฮามีพ่อง ตี้ผ่านมาเนี่ยเนาะ เฮาขาดทุนหรือว่าเฮามีก๋ำไร โอ้ ก็ปอดีดู คราวนั้นเฮาก็ได้ไปกิ๋นหั้นตานนี่ เฮาไปตานเตียนกับวัดก็ได้ไปกับเปิ้นลู เปิ้นหล่อพระเจ้าตันใจ๋ ไปติวปูนกับเปิ้นลูแน่ เฮากึ๊ดปู้นโอ้ โอ้ ก็อัน เปิ้นทำบุญ เปิ้นส่งสการตันข้าไป เฮาไปปอยล้อ ไปตานเจศพครูบา เฮาก็ไปดูเนี่ย กึ๊ดเถิงความดีหมดแล้วเนาะ โอ้ มีหั้นเตื้อเดียวนะกะ ตี้เฮาไปลักโมงไป เฮาไปลักอันนั้นเปิ้น เปิ้นติดในหิมต๋าย อันนี้ขาดทุนไปหน่อยละเนาะ วัดความดีเน้อ ศรัทธา ข้อตี้สาม วัดความดัน นี่ ความดัน ความดันสูง ความดันต่ำ บ่าเดี๋ยวนี้ความดันนะปกติ หมั่นวัดผ่อๆ เน้อลงเน้อ เฮามีหั้นเตื้อนะ อู้สองเตื้อละ ตี้ไปจ้วยงานวัดห้วยปันจ้อย เปิ้นจะมีอันกลุ่มป้อบ้านแม่บ้านตี้เปิ้นเป๋น อสม. เปิ้นจะเช็ควัดความดันเนาะ ตุ๊ลุงก็ลองไป เปิ้นเช็คผ่อนี่ ปุด โอ้โห เปิ้นวัดนะ มันโอโล่ละ เดี๋ยว อัน มันล้ำไปอะ ฉะนั้นเปิ้นหุยกั๋นโหดเนาะ ตอนนั้น หมู่แม่บ้านหมู่นั้นนะ โอ้ย ตุ๊มาเยี่ยมเลยเนี่ย เปิ้นว่ามัน ก็จะว่าเฮาจังไงเนาะ จังขันเนี่ยมันล้ำไปเลยอะ ใช่ไหม ตุ๊ฮู้คิงเหรอ ตุ๊ใจ๋ดีเหรออะ ฮะ ก็ตั๋วดีๆ อันนี้ อันนี้ เอา ก็เป๋นว่ามันสูงอะ ใช่ไหม มันสูงจนว่ามันล้ำอันนั้นเปิ้นแปะ แต่ขึ้นปิดเนี่ย เป๋นปกติดี บ่เจ็บหัวโมต๋ามหยังสักอย่างอะ นะ เปิ้นหมอเปิ้นว่าอันระวังอาก๋านอย่างอี้นะ มันออกอาก๋านนี่ระวังนะ เปิ้นก็จะตกยาหื้อกิ๋น เถิงว่าในยาความดันความแดนหยังบ่ได้กิ๋นหยังสักอย่างแหละ เวลาก๋านเฮาจะไปออกงานเนี่ย เตอก็กิ๋นยาแก้ปวดได้เนาะ อย่างว่าก็กิ๋นยาแก้ปวดไปซองนึ่ง ก็ดีดพืดๆ อะ อ้าว วัดความดันเน่อ ศรัทธาญาติโยมตังหลาย ความดันสูง ความดันต่ำเนาะ ความดันนี่เปิ้นบ่โขดหื้อเกตนะ ศรัทธา เปิ้นว่าเส้นโลหิตสูงเนี่ยนะ ความดันโลหิตสูงเนี่ย ข้อตี้สี่ ความจ๋ำ วัดความจ๋ำเน่อ อย่างตุ๊ลุงก็อัลไซเมอร์เหมือนกั๋นเน่อ ยามเจ๊ายังลืมเนี่ย เอา ยามลืม ลืมเอิ้นเอ่ยสถานีเปิ้นน่ะ จนโยมเปิ้นโทรมาเตือนน่ะ เออ แตกกั๋นเนาะ จำได้หมายรู้ ความจ๋ำนี่นะ สัญญาไม่แน่นอน ว่าจ๋ำยัง มันจ๋ำดีหรือไม่ เนี่ย ความจ๋ำนี่สำคัญเน่อ เอ๊ะ ตุ๊ลุงกั๋นว่าตุ๊ลุงมาออกอากาศนี่นะ เออ ออกอากาศว่ะ ออกอากาศ ก็ถ้าจะลืมยังไปพ่องอะ เพราะว่ามันได้บริหารสมองด้วย มีก๋านค้นคว้าเนาะ ทำก๋านบ้าน เอ๊ะ พวกจะได้ออกรายก๋านแล้วเนี่ย เอาหยังมาอู้กับปี้น้องศรัทธาจ้า ค้นคว้าแล้วนี่ เอาหนังสือของแม่แดงมาพ่อง ของอาจ๋ารย์นิพนธ์มาพ่อง ของหลวงปู่ตุ๊อุ้ยพ่อง ของแม่ อันอินเทอร์เน็ตของแม่เดือนเพ็ญ ของแม่จันทร์ โอ้ สงเสาะหาเต๊อะๆ นะ ของหลวงพ่อมา ของอันนี่พ่องเอี้ย เอามาค้นคว้า ของแม่น้อยกาดนัดพ่องเอี้ย เอามาค้นคว้านี่ เป๋นก๋านบริหารสมองเหมือนกั๋นนะ ศรัทธา มันจะอยู่เดี่ยวเปี่ยวดายนะ เพราะว่าเฮาก็ต้องมีงานฮับผิดชอบเฮานะ เพราะอันเนี่ยว่าอาจ๋ารย์เปิ้นบ่ได้อยู่เนาะ โอ้ ว่าเสียดาย แต่กะกั๋นอันเฮาต่อยาวไปเลยซ้ำดี กำว่าอาจ๋ารย์เปิ้นออกสักกะมา 5 โมงอะ จบจากอาจ๋ารย์พระครูสังวรศิลาภิรักษ์ เดี๋ยวเอาอาจ๋ารย์ต้านมหาบุญช่วยไปนี่ เป๋นรายก๋านเทป เพราะว่าเปิ้นไปบิณฑบาต ว่ามันขึ้นศักราชใหม่โลด กั๋นว่าตุ๊ลุงยาวไปกำเนิด มันแต่ต๋อน 5 โมงนี่สำคัญนะ ศรัทธา 10 กว่าสถานีอะ เปิ้นออนไลน์ไปตางพะเยา เจียงฮาย แปน่านปู้นนะ จัดหลายอะนะ อ้าว ต่อไป วัดสายต๋า เออ อันวัดใจ๋ก่อนก่ะ วัดใจ๋ก่อนนะ วัดความจ๋ำว่าแล้ว จ๋ำดีหรือไม่ ต่อไปวัดหัวใจ๋ วัดคลื่นหัวใจ๋ หัวใจ๋เฮาเต้นถี่ เต้นจ๊าเอ้ยนะ เปิ้นก็วัดเหมือนกั๋นนะ คลื่นหัวใจ๋นี่นะ ศรัทธาเน่อ เตอหัวใจ๋เฮาเต้นบ่ปกตินะ เดี๋ยวนี้มันเป๋นได้หมด หัวใจ๋เทียมก็ได้ แขนขาเทียมก็ได้ ไตเทียมก็ได้ เปิ้นเป๋นได้หมดอะนะ เหมือนกับเขายกเครื่องรถอะกะ ต่อไปข้อตี้หก วัดสายต๋า สายต๋านี่มันย่ำแย่กั๋นนะ เฒ่าแก่แหล่หมอนไม้เนี่ย ผอนะ กั๋นมีแว่นต๋าเนี่ยนะ แก่นะ ใส่แว่นนี่เนาะ ข้อตี้เจ็ด วัดสังขาร นี่ สังขารเฮาตึงวันนี่มันตึงกับมันยาน ตึงนะกะ โปโต ตึงร่างก๋ายนี่ ตึงอย่างนึ่งนะ หยัง หูตึง หูนี่ตึงไปหมด อย่างอื่นนี่มันก็จะหย่อนยานพ่องเน่อ หนังมังสาหมุนสกตกอะ มันก็ไปต๋ามสังขารน่ะเนาะ มันบ่เต่งตึงเหมือนยามหนุ่มกำลำก้อม มันก็หย่อนยานไปเป๋นธรรมดานะ มันตึงหรือมันหย่อนยานนี่นะ สังขาร อย่างตุ๊อุ้ยเปิ้นว่าสังขารนี้ก็คือบ้านเช่านะกะ ปอต่อไปข้อตี้แปดนะโยมเน่อ เติมสองข้อ แปด เก้า เอาข้อตี้แปด วัดสันดาน สันดานนี่ก็บ่ใจ้ว่ากำหยาบนะโยมเน่อ อย่างกำว่าสันดานเนี่ย สันดานดีก็มีโด สันดานบ่ดีก็มีนะ นะ บ่ใจ้ว่าเป๋นกำหยาบนะ โอ้ สันดานเปิ้นมาอย่างอั้นเนาะ อย่างกำเนี่ยก็บ่ใจ้ว่ากำตี้มันดีนะ มันเป๋นกำกลางๆ เนาะ กำดีก็เรียกว่ากุศลกรรม กำดีกำขาว กำบ่ดีก็คือว่าอกุศลกรรม คือกำดำเนาะ อย่างสันดานนี่ก็ เฮาวัดว่าความดีหรือว่าความชั่วเฮามีนัก เนี่ย เปิ้นจะมีวัดอย่างอี้เนาะ วัดสันดาน สุดท้ายลุงเอ้ย ข้อตี้เก้า วัดหัวใจ๋ นี่ ใจ๋มันต่ำหรือว่าใจ๋มันสูง ศรัทธาญาติโยมตังหลาย ใจ๋ดีใจ๋บาน ใจ๋มันต่ำมันสูง หากว่าผู้ใดหาเข้าได้ครบทั้งเก้าวัดนี่นะ ผู้นั้นย่อมเจริญรุ่งเรืองแน่นอน นี่ อันนี้นะ เป๋นก๋านวัดจิตวัดใจ๋เน่อ ศรัทธาเน่อ อันนี้ก็เอามาฝากหื้อกับศรัทธาญาติโยมตังหลาย มาอู้มาจ๋ากั๋นไป เป๋นว่าเล็กๆ น้อยๆ นะ เสนอแนะกั๋นไป เป๋นก๋านบริหารสมองโตยศรัทธาเนาะ เฮาอยู่ก็บ่อยู่เดี่ยวเปี่ยวดาย ศรัทธาก็เอาหนังสือมาอ่านพ่องนะ เอาหนังสืออันนั้นอันนี้มาอ่านพ่อง ก็เป๋นก๋านฝึกสมองไป ก็ศรัทธาญาติโยม วันนี้ก็จะมีงานข่าวสารงานบุญนิดหน่อย ก็ตี้วัดต้นผึ้งนี่เปิ้นก็จะมีสืบชะตาเนาะ แต่เปิ้นก็จัดเฉพาะภายในเน่อศรัทธาเน่อ เปิ้นก็โทรมาว่าจะได้แล้ว ก็ตุ๊ลุงก็จะไปอยู่ จะไป มาเปิ้นนิมนต์เป๋นสงฆ์พิธีตวยนะ ท่านพระมหาธีรพันธ์ ธีรกิติ ปริญญธรรมเก้าประโยคนะ เปิ้นเป๋นเจ้าคณะตำบลหนองล่อง เจ้าวัดวัดต้นผึ้ง โอ้ ต้นผึ้งนี่เปิ้นมีหลายหมู่เน่อ หลายหมู่บ้าน คนหลวงคนหลาย คนยองตังนั้นนะ อาจ๋ารย์ ท่านมหาเปิ้นก็จะมีก๋านสืบชะตาวันนี้เน่อ ศรัทธาก็ ก๋านในหมู่บ้านเปิ้นเนาะ ต่อจากหั้นก็วันพูกก็จะไปปู๊น จะไปเมืองปานปู๊นน่ะ อำเภอเมืองปาน ไปเสศพหลวงพ่อเมตตา หลวงพ่อเมตตานี่เดิมเปิ้นก็อยู่บ้านดอยน้อยเนี่ยนะ เปิ้นมาบวช เมื่อแก่เมื่อเฒ่า แล้วก็เปิ้นก็ไปเป๋นตุ๊ลุงตี้หั้นตี้นี่พ่องหลายตี้อยู่ ไปหมั้นขันอยู่ตี้วัดทุ่งบอนเนาะ ตำบลป่าเหว อำเภอเมืองปานปู๊นนะ เปิ้นก็จะได้ประชุมเพลิงวันพูกเน่อ อยู่ย่านนั้นก็ไปกิ๋นไปตานกั๋น แล้วก็จะไปหมั่วสุมไปใก้กั๋นล้ำไป เปิ้นว่าอยู่ระยะห่างตางสังคม อย่างว่าอันอาจ๋ารย์โก๋เปิ้นนึ่ง ครูโก๋เปิ้นนึ่งประกาศอยู่อะเนาะ จะไปมุงกั๋นล้ำไป จะไปใก้กั๋นล้ำไป เอ๊ะ แต่ว่าคนใดก็ใค่ได้บุญเนาะ ติวปูนกั๋นเนี่ย โอ้ ว่าก็คนนักคนหลายเนาะ ศรัทธา ตี้บ้าน ตี้วัดห้วยห้า ตุ๊ปี้ท็อป แล้วก็อัน ปี้น้องตางปู๊นก็มาหลายเนาะ ตุงหัวจ๊างนะ โยมป้อโยมแม่เปิ้นก็มา เปิ้นก็มากั๋นหลวงกั๋นหลาย อัน ปั้นพระเจ้าตันใจ๋ วันนี้ก็จะแกะปิมกั๋นนะกะ พระเจ้าหลวงนะ ปิมเดียวกั๋นตึงวัดม่อนฤๅษีอะนะ ก็แล้วกั๋นไปเนาะ เอาละบ่ ศรัทธาญาติโยมตังหลาย เป๋นนั้นบรรยากาศได้กำบ่เนาะ ตุ๊ลุงก็ใค่หมดเฝ้าแล้วนี่ก็จะได้เปิดสายอันนี้เนาะ ศรัทธาญาติโยมตังหลาย พูกนี้บ่ได้มาเน่อ พูกนี้ก็เฮาก็ฟังท่านพระครูวรธรรมนาถ บ่ได้ฟังเปิ้นมื้อเนาะ ของเปิ้นนี่ติดไหนมาเติง ตุ๊ลุงนี่สามเติงกั๋นนี่นะ แต่ก็ตุ๊ลุงก็ เนี่ยก็อย่างว่านะกะ ชอบทำก๋านบ้านนี่กะเนาะ เอาหั้นหน่อยนี่หน่อย มาอู้มาจ๋า มาพบมาปะกั๋นนะ แต่บ่าแลงบึดบ่มีเน่อ ศรัทธาเน่อ บ่าแลงบึดนี่ก็จะเป๋นตุ๊นอื่นไปอะกะ แล้วก็วันตี้ 7 ก็ไปกิ๋นไปตานกั๋น เปื้อจะตอดผ้าป่าตี้บ้านคุณโยมพิสมัยเน่อ เปิ้นจะมีวันตี้ 7 จะถ่ายทอดตวยนะ ปี้น้องตังแม่ริมกะตังใดก็ดี ใผจะไปกิ๋นไปตานกั๋น ก็คือปัจจัยตี้ได้จากก๋านตอดผ้าป่าเนี่ย คุณโยมพิสมัยนี่ โอ้ เปิ้นก็ดีแต๊ เปิ้นจะเอามาสมทบไว้ตี้วัด อันนี้กะ ฝายหินนะ ตี้เปิ้นว่าใผแต่ฮอมกั๋นเตศน์นี่กะเนาะ ก็ไปกิ๋นไปตานกั๋น ศรัทธา อันหมายเลขอันนี้ก็ทำกำเน่อ ใผจะฮอมกั๋นเตศน์นี่นะ อันตี้ส่วนรวมนี่นะ มันจะแพง เปิ้นเอาเป๋นส่วนก๋าง สถานีวิทยุ สสว 104.50 เลขทะเบียน เลขอันหมายเลขบัญชีธนาคารเปิ้นนะ 471 227 4927 นี่ มีเวลา 1 ถึง 7 เน่อ ก็ใผจะฮอมกั๋นตี้กั๋นต๋าม 5 บาท 10 บาท 100 บาท 20 บาทก็ดี 471 227 4927 นี่ ก็ ฮับเป๋นเจ้าภาพกั๋นไปเนาะ เอาละ ต่อไปก็จะได้เปิดสาย สายเก่าสายใหม่เข้ามาเลย 089 955 6506 เจริญปอน ไหว้สาตุ๊ลุง อ๋อ น้องเบลอะ ครับ น้องเบลมาแล้วครับ โอ้โห มาแล้วครับ น้องเบล มาตั้งแต่ตี 1 เกิ่งแล้วครับ โอ้ ลุกเจ๊าแต๊ วันนี้ไปกาด ไหว้สานะครับ หื้อกำลังใจ๋ครับ โอ้ สาธุ สาธุ น้องเบล น้องเบล นักร้อง เจริญปอน เจริญปอน ติดแล้ว เจ้า สาเจ้า ยายน้อย เจ้า 63 ผ่านไป ปี๋ใหม่มาแล้ว ขอหื้อมีแก้ว มีโจค มีชัย ปี๋เก่าปี๋หนู สะดูปี๋ใหม่ อย่ามีเคราะห์ภัยมาใก้นะเจ้า คิหาอันใดมั่งมูลกุนเต้า หื้อเงินไหลเข้าตึงวัน จักอยู่จักไป มีแต่สุขสันต์ หื้อเป๋นขวัญลูกหลานสันเต้า อยู่ดีมีสุขตึงวันค่ำเจ๊า หื้อได้เป๋นเจ้าเป๋นนาย มีเงินมีทอง ปี้น้องตังหลาย หนุ่มเฒ่าหญิงจาย สบายนะเจ้า หื้ออายุยืนจ๋นแก่จ๋นเฒ่า อายุนั้นเล่าหื้อได้เดินฟัน ถ้าหากซื้อหวยหื้อรวยโดยกั๋น ตี้นึ่งรางวัลเอาไปเต๊อะเจ้า สองตั๋วสามตั๋ว ป้อแม่แก่เฒ่า ยกหื้อยายน้อยเน่อนาย ยายบ่หวังนัก ปี้น้องตังหลาย ถ้าตั๋วยายต๋ายเอาไปบ่ได้ มีบุญกับบาปจักหาบโตยไป เวลาเฮาต๋ายเอาไปโตยเจ้า เพราะจะอั้นนาเอาอาหนุ่มเฒ่า ปากั๋นลุกเจ้า ฟังตุ๊ลุงยอง ฟังตุ๊ลุงยองเจ้า กำยองวันละกำนะเจ้า วันอื่นนะเนาะ ตุ๊ลุงวันนี้เปิ้นถามว่า สระสะกวะนะเจ้า ภาษายองเปิ้นว่าสระสะกวะนะเจ้า ภาษาไทยแปลว่าไม่สุภาพเจ้า ตุ๊ลุงยองนะเจ้า ก็คือว่าขี้คอยนะเจ้า กำยองว่าขี้คอย ภาษาไทยแปลว่าอิจฉาเจ้า ไหว้สาเจ้า สาธุ สาธุเน่อ แม่น้อย จะละจะกวะไม่เรียบร้อย เจริญปอน กราบไหว้สาตุ๊ลุง โอ้ มาแล้ว ป้อน้อยบุญปัน มโนคร สวัสดีปี๋ใหม่นะตุ๊ลุงเน่อ แต่กะ แต่กะ ขอหื้ออโรคยาปรามาลาภาจะมาใก้ลุงตุ๊ลุงเน่อ โอ้ ขอบคุณหลายๆ โอ้ โชคดีมีชัย อายุมั่นขวัญยืน หลับได้เงินหมื่น ตื่นได้เงินแสน แข็งแกร่งได้สักวัน 5,000 6,000 โอ้ สมปอนปากเน่อ เหมือนกั๋นเน่อ ป้อน้อยก็เหมือนกั๋นเน่อ ขออยู่ดีมีสุขเน่อ สุขภาพสมบูรณ์แข็งแรงเน่อ ป้อน้อยเน่อ ครับผม กราบไหว้สาครับ โอ้ วันนี้จะให้ขึ้นไปสืบชะตาวัดพระบาทอุดมครับ โอ้ ดีกะ เปิ้นสืบชะตาหลวงอะ ครับผม วันพูกเนี่ย โอ้ วันอาทิตย์พูกเนี่ย เออ ก็อยู่ระยะห่างตางสังคมหน่อยเน่อ ไปไก๋กั๋นนำไปเนาะ ครับผม อันนั้นแน่นอนครับ แน่นอนเนาะ ตัดเรียบร้อยแล้ว โอ้ ดีแล้ว ดีแล้ว โอ้ อนุโมทนาบุญด้วยเน่อ ครับ สาธุ ป้อน้อยบุญปันมาแล้ว ขอบคุณ เจริญปอน ครับ นมัสการท่านเจ้า อ๋อ ปี๋ใหม่วันตี้ 2 มกราคมเนาะ หลวงพ่อมานิด ไม่ใช่ 46 เนาะ มันจะหนุ่มนะตุ๊ลุง ต้อง 64 64 กั๋นเนาะ นั่นเลยนะ ก็ขึ้นต้นเลยว่า อารมณ์ดีอะตุ๊ลุง อะไรแกยิ้มแย้มดีอะ เออ ยิ้มแย้มก่อนแล้วค่อยว่ากั๋นนะ ยิ้มแย้มแจ่มใสอะ ก็เฮาต่อ เฮาอะอย่ายึดติดดีบ่ เออ ได้ ต่อ ได้ แปด อย่ายึดติด ต่อแปดข้อของอาจารย์นิพนธ์นี่นะ เออ เออ ผมฟังรายละเอียดเก็บไปเรื่อยๆ เนาะ ดีแล้ว อย่างตะกี้อย่างตุ๊ลุง ที่เราขึ้นนี่ ถ้าเป็นผมบ้านผมเนาะ หรือว่าผมไปเข้างานที่อื่นเนี่ย ถ้าใส่บาตรเฮาก็ต้องคือศีลนี่ก่อนเนาะ ครับ ปั๋นศีลแล้วก็โยมข้าพเจ้าอะ โยมข้าพเจ้า อย่างตุ๊ลุงว่าน่ะ เทวบุตรอยู่ตางหน้า เทวดาอยู่ตางหลังนี่นะ เสร็จแล้วอาจารย์มันก็โยมเข้าบาตรอะ ใส่ไป ปิ๊กมาก็สูมาคุตานะตุ๊ลุงเนาะ แม่นแล้ว แม่นแล้ว สูมาคุตาก็ถวายสังฆทานอะ แต่นั้นเข้าวันตุเตก็จบข่าวนะเนาะ ตุเตเลยนะ นี่นะ ตุ๊ลุง ทุกอย่างเฮาจ้วยกั๋นอู้เนาะ เออ ดีแล้ว ดีแล้ว โธ่ เออ ดีแล้ว เดี๋ยวจะไปตะลัวดอกว่านะ พริกขี้หนูเนาะ ก็ถ้าทางจะรอดจากกว่าเนี่ย มัน ถ้าเฮาไปเรียกว่าจะรอดจากกว่า ตุ๊ลุงเนาะ มันปาไปละ แม่นน่ะ แม่นน่ะ เอา มันปาไป กำอู้ปาไป อารมณ์ปาไปตวย แต่ถ้าเฮาด่าเปิ้นนี่ขนาดจะรอดจากกว่าเนาะ ด่าเปิ้นเสียดสีเปิ้นออกอากาศตวยนะ โอ้ บ่ม่วนเนาะ อันนี้มันเด็ดอะ นั่นแหละ ตุ๊ลุงก็ข้อความสองอย่าง นี่ก็สติ อีกอะครับ สัมปชัญญะเนาะ สคส ถ้าขาดสติกับสัมปชัญญะ ความฮู้ตั๋วนี่เสร็จเลยนะตุ๊ลุงเนาะ เหมือนรถอะ มันมีเบรกอะ ไปเลยๆ อะ แม่น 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 แม้แต่กำอู้ก็จะรอดจากกว่านั่นละ ถ้าขาดสตินี่นะเนาะ ครับ ขอบคุณเนอะ โอ้ โชคดีปี๋ใหม่กู้คู่คนศรัทธาญาติโยมตังหลาย วันหน้าปะกั๋นใหม่เนาะ สาธุ โอ้ จากตุ๊ลุงมานิตเนอะ สาธุ ขอบคุณหลวงพ่อมานิตเนอะ สำนักสงฆ์ฮอมบุญ เปิ้นเสริมเข้ามาแถมหน่อยเนี่ย แม่เพ็ญว่าไปเลย ไหว้สาเจ้า สวัสดีปี๋ใหม่ตุ๊ลุงเนอะ โอ้ แต่กะ แต่ไป สว่างต๋า แต่สว่าง สว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ชัดเจนแล้วตุ๊ลุงเด้อ โอ้ ดีละ เจ้า ขอบคุณ สาธุ ตาจ้าง ตาจ้างน้องหล่องเนาะ ขอบคุณเนอะ อันนี้สะพานบุญนะ แม่เพ็ญเนี่ย คนสู้ชีวิตเนอะ เจริญปอน กราบนมัสการครับผม อาจารย์นิพนธ์มาแล้ว คนโคราช เมื่อวานนี้มีโยมเขาจ่มมาว่า โยมป่าคาเขาจ่มมาว่า โทรหาตุ๊ลุงนี่ไม่ค่อยรับสายเลยเนาะ ประเดี๋ยวนี้เอ็นแต๊ว่ะ แม่แสงอะ มันใจ๋มันเตือน มันสายมันสอนเนาะ แถวป่าคานี่แหละ แม่แสง โอ้ โทรหาสองเตื้อว่ะ ไม่ยอมรับสาย เล่นโตแต๊เนาะว่ะ บ่ใจ๋แหละ โธ่ เกยแหละ สงสัย สงสัย สงสัยงานนักเนาะ ว่านี่ไปปูนวันคำเลยกะ ว่านะ ไปหล่อพระ โยมป่าคานี่ขี้โขดเด้อ อ่ะกะ โอ้ จะได้ปรับ โอ้ ปรับปรุงให้ใหม่ โทรกลับหาเด้อ เอาก็บ่ฮู้ว่าเบอร์โทรเปิ้น โทรมาสองเตื้อไม่ยอมรับสายเลยว่ะ วันนี้ผมจะเอาเรื่องหนี้ๆ สินๆ อะหยังนั่นสักหน่อย เรื่องห้าม อะหยังก็ห้ามได้เนาะ วันนี้เอาสักอย่าง สักก่อนสองก่อนเนาะ ห้ามฝนตกกี่ยามห้ามได้ไหม สุริยะไซร้อีกแสงจันทร์ให้พลันหมอง แม้ธาราอีกน้ำท่ามันจะนอง นภาร้องฟ้าจะกลืน ฟ้าจะคลืน ใครฝืนมัน คนเลือกเกิดเดี๋ยวนี้หนาผ่าตัดได้ ไหนก็เลือกได้ใช่ความฝัน คนจะเกิดเลือกกำเนิดเมื่อไหร่กัน ที่ไหนนั้นเลือกตายได้คงจะดี อันชั่วดีทำกันนั้นท่านมิห้าม ทุกข์สุขกรรมต้องส่งผลดลทุกที่ ถ้าทำชั่วอย่าหวังละอเวจี ถ้าทำดีย่อมห่างไกลอบายภูมิ อันความชั่วนั้นขอเตือนเหมือนไฟร้อน มันบั่นทอนทั้งกายใจเหมือนไฟสุม ทั้งโทสะโลภะโมหะมาประชุม นรกรุมซุ่มรุกรานผลาญวิญญา การทำดีก็เหมือนกันหมั่นสักนิด ประกอบกิจทานและศีลถวิลหา ทำให้บ่อยคอยตั้งจิตพิจารณา แม้ชั้นฟ้ายังต้องโค้งลงมารอ แต่ก็ครับ ก็ขอให้ท่านครูบายองมีอายุวัฒนะสุขะพละนะครับ โอ้ แล้วก็ญาติโยมทุกคนก็ขอให้มีอยู่ดีมีสุข เริ่มปี๋ใหม่ก็เริ่มของใหม่ๆ หนี้สินก็อย่าไปสร้างมันนักครับ หวยก็อย่าไปซื้อมันเยอะ โอ้ ซื้อตัวสองตัวก็พอครับ สาธุ ก็ขอเจริญพรญาติโยมทุกคน แล้วก็ขออวยพรให้ครูบายองมีอายุวัฒนะอยู่คู่รายการไปเมินๆ นะครับเด้อ สาธุ ครับ นมัสการครับผม ไปว่าครูบายองเนี่ย ปุตุคุณกิ้งปูเหยิกปูเหยิกได้ ตู้ยองนี่ก็ได้เนอะ เจริญปอน ฮัลโหล ติดแล้ว ไปสาธุลุง โอ้โห ปอเล่งบุญตัน เสียดายได้งานเฮายกเลิกก็ได้ จุ่มฟังในเจ๊าแล้วเนี่ย นั่นนะ ดีกะ โอ้ ก๋านงานหลายๆ ตี้บ่ได้ไปหากั๋นได้ ไปเป๋นหยังก่อ มันก็โจ๋รหั้นโจ๋รนี่เหมือนกั๋นนะ มันผ่านไปก่อนเนาะ ปล่อยมันผ่านไปก่อน ตี้นี่แหละ ใช่ครับ มันผ่านไปก่อนเนาะ ปี๋ใหม่ก็ดีละ ชัดเจนดีเน่อตุ๊ลุงเน่อ โอ้ ขอบคุณเน่อ ป้อบุญตัน สาธุ ฟังอยู่ตลอดเลย ป้อบุญตันป่าไร่ เจดีย์สามยอดเนาะ สาธุ อันนี้เปิ้นก็ฟังเป๋นประจ๋ำนะ อันนี้ผู้ตี้เปิ้นฟังประจ๋ำนะ เจริญปอน กราบไหว้สาเจ้า ป้าแม่อยู่ไหนแม่ อยู่ห้วยป่าตอง เจ้า แม่ฟอง แม่จันฟอง แม่ฟองคำ เออ แม่ฟองคำ ติ๊บแก้วเจ้า แม่ฟองคำติ๊บแก้ว ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่นะเจ้า เออ แต่กะ แต่กะ ขอให้สายบุญทุกท่านมีความสุขตลอดปี๋นะเจ้า เออ อี้กะ ปวดหัวแน่นใจ๋แล้วลูก เจ้า สายบุญ สายสีขาว รักษาสุขภาพนะเจ้า เออ สุขภาพแข็งแรงนะเจ้า เออ แต่กะ แต่กะ โอ้ ขอบคุณนะ เหมือนกั๋นกู้คู่กู้คนนะเจ้า เหมือนกั๋นหมด ฟังกั๋นนักกั๋นหลายเจ้า ป้าปง ป้าแม่แดง แม่ปง ป้าไพเจ้า โอ้ ตำปูนฟังหลายนะ เจ้า โอ้ สาธุเจ้า สาธุ ก็แม่ฟองคำก็เป๋นตั๋วแทนก็แล้วกั๋นนะ โทรกั๋นมาเนาะ แม่ฟองคำติ๊บแก้ว เจริญปอน ตุ๊ลุง อ๋อ แม่จัน แม่จันเรือนใสมาแล้ว แม่พญาเฮามาแล้ว ฟังเจ้าแล้วบ่ โอ้ ฟังตะหมอกอันเข้ารายก๋านแล้ว โอ้ ดีกะ ดีกะ งานตุ๊ลุงอู้เรื่องลูกเนี่ย เป๋นตุ๊กข์กับลูกเนี่ย โอ้ เออ บางคนก็ลูกมาพูดมาถ่ายเนาะ โอ้ มัน อย่างเปิ้นว่าแม่จัน แต่ว่าลูกใผดีเจอถ้อยฟังกำป้อแม่ เหลือเปิ้นถูกหวยน่ะนะ แต่ โอ้โห เหลือเปิ้นถูกหวยรางวัลตี้นึ่ง เออ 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 แม่นอะ ลูกเต้ามันดีก็ โอ้ ล้างผลาญป้อแม่มาตุ๊กข์ยามเฒ่าเนาะ เออ เออ โอ้ อย่างหลวงท่านี่เปิ้นได้ลูกดีเนาะ ของดีอะ ได้ลูกดีก็เป๋นลูกเตวดาแต๊ เออ แม่น แม่น ตุ๊ลุงอู้นี่ถูกเสียงหมดอะ โอ้ โอ้ ขอหื้อเป๋นคนดี เป๋นลูกตี้เนาะ มีความกตัญญูต่อป้อแม่ กั๋นมีป้อแม่เฮาจึงได้เกิดมาแล้วเนาะ โอ้ แต๊ๆ โทษๆ แต๊ อันนี้นี่แน่นอน เออ เป๋นหยังก็ได้ เป๋นใหญ่เป๋นโต เป๋นด็อกเตอร์ก็ต๋าม แต่ถ้าว่าบ่ฮู้คุณป้อคุณแม่นะ โอ้โห เสียใจ๋เนาะ เนาะ เออ โอ้ มีอันสง่าราศีแล้ว โอ้ แต่ก็แล้วอยู่บ่ได้มึน อยู่เก้าอี้บ่ได้มึนนะ เนาะ คุณป้อคุณแม่มันก้ำเนาะ เปิ้นนั้นตุ๊กข์ยากยังได้ เปิ้นก็เลี้ยงเฮาได้เนาะ โอ้ พระเจ้าคินเนาะย่า พระเจ้าคินเนาะ ของดีเฮาย่า เออ ของดีตี้ฝ่อเฮือนใด เออ ได้ก็ตึงดีแล้ว แม่นเนาะ แม่นเนาะ โอ้โห อยู่มาแผวร้อย เออ เอาน่ะ 120 บ่กะ เปิ้นถ่ายรูปเข้ากั๋นเนี่ย บ่ได้หยังปี้กับน้อง หมอนท่านี่นะ 90 เท่าไหร่ 94 97 เดี๋ยวนี้ละจ้ะ โอ้โห ก็แหม 3 ปี๋เถิง 100 แล้วนี่ 3 ปี๋เถิง 100 แล้ว ได้ฉลองใหญ่อยู่ แม่นน่ะ แม่นน่ะ โอ้โธ่ สืบชะตาลงเลยกะ ชัดเจนดีเด้อเจ้า โอ้ ขอบคุณแม่จันเน้อ เอา สาธุ เจ้า แม่จันเวียงต้าก๋าน กองเสบียงอันยิ่งใหญ่โลดนี่นะ แล้วตั๋วกองทัพเดินด้วยท้อง ว่านี่เปิ้นก็มาเลี้ยงเพลตี้ปากตางเจริญนี่เนาะ คุณแม่พัฒนัน คุณแม่อมาลาเขานะ เจริญปอน นมัสก๋านเจ้า ยายพร มาแล้ว มาแล้ว ยายพร ยายพรรุ่งเจ๊าละกะ โอ้ ดีๆ เจ้าอะ โอ้ แล้วก็มันจะเบื่อ ลุง ฮะ นี่ละ แล้วก็ เฮ้ย จะหลับเนี่ย โอ้ แน่ อันนี้เปิ้นหลับกา เพราะวันมันบ่หลับอะเนาะ เออ กลางวันมันได้หลับ หลับหมด โอ้ แต่คืนได้ตุ๊ลุงก็หลับดีนะ บ่ตุ๊หลับลืม อันหลับโหลด เออ มันจะหลับโหลด เถิงมันจะอันนั้น คือหลับโหลดเดียวอะ แล้วก็ครูวันนั้น ตื่นเดียวอะ โอ้ แล้วก็หลับลืม แล้วก็ปิด ไปเอาอันปิดวิทยุก็ปิดก็ ไฟเอาหันมา โอ้ ลืมปิดวิทยุ ฟังครูบาน่ะ เปิ้นสวดมนต์เนาะ เอาน้ำยา เอาน้ำมนต์เปิ้นน่ะ เปิ้นสวดมนต์ เปิ้นเตสน์นะ ครูบาเมืองฝางเนาะ วัดน้ำบ่อซาวา หลับไปบ่ได้ฮู้คิงเนี่ย ยายพร แต่ไปงานบุญตังใดวะเนี่ย วางเนี่ย แล้วไปไหนอะ มีไหนก็อยู่เฮือนนั่นน่ะเนอะ อยู่เฮือนน่ะกะ ลูกหลานแต่มาแอ่วหากะ เนอะ วันนี้วันเสาร์จ้ะ แล้วเจ้า ไม่ฟัง ใหญ่หลับไปเหรอ เออ เปี้ยเนี่ย มันก็อันน่ะ เป๋นธรรมดา หลับตวยฟังตวยอันน่ะ มันเป๋นธรรมกล่อมหลับ แต่ว่า ก็ แต่ว่านึกว่าไม่ลงมาเนาะ เออ ว่าพระอาจารย์เอาหลักอะ พระอาจารย์เอาหลักมาแตน ท่านเน้นเหรอ มันบ่แตนน่ะ ผมก็ฟังในรถมาอยู่นะ เออ คือถือว่า เออ ว่าที่มันแตนอยู่ดีเนาะ ก็เลย โอ้ ขอโอนเวลามอบหมายหื้อต้านอาจารย์ อาจารย์เด่นหลัก เอ้า ขอบคุณ ไปอู้กั๋น ถึงนั้น ท่านเห็นอยู่นะ เดี๋ยวก็โทรไปหาเปิ้นก่ะเนอะ เจ้า ขอบคุณยายพรเนอะ เออ มี ฮะ ขอท่านนี่หน่อยนะ หยัง มีกลอนนิดหน่อยนะ โอ้ มันจะยาวกัน เอาให้หน่อยละ เอา มันอ่านหนังสือเนี่ย ปอๆ ก็ตุ๊ลุงเนี่ย เดี๋ยวนะ ฮะ เอาให้หน่อย เอาให้บน เออ แค่นั้นครับ เออ เออ เนี่ย เพลง ขอให้หน่อยนะ ขอท่านสาธุชนเนี่ย เออ เอาละ เอาละ ลง ขอท่านสาธุชน ดำรงตนในความดี บำเพ็ญบารมีตามวิถีพุทธองค์ มุ่งใดได้ดังคิด ผลสำฤทธิ์สมประสงค์ ดวงจิต จิตคง มุ่งดำรงพระธรรมเทอญ เออ ก็นี่ขึ้นเว้ยดีแน่ โอ้ ดีกะ ดีกะ เจ้า จะได้ จะได้ ดีอะ ดีอะ ยินดีเนอะ เจ้า เออ ก็จะใส่ โอ้ เจ้า สาธุ โอ้ กิ๋นข้าวลำๆ เด้อ มัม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  กิ๋นข้าวหนักๆ เจริญปอน เจริญ ครับ นมัสการ ท่านพระคุณเจ้าที่เคารพครับผม เสียงอย่างเปิ้นหนังกะยา เอ้า ปี้อ้ายเฮานี่นะ เออ ครับผม เสียงอย่างเปิ้นปากหนังกะยา โอ้ สวัสดีปีใหม่เด้อ โอ้ ตุ๊ปี้เด้อ แต่ เออ ขอตุ๊ปี้จัดรายการไปมื้อนึ่ง ปี 506 เออ ปี 600 ก็ปอเนาะ 600 ปอสักหน้อยปอเนาะ เออ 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 2,500 2,600 ก็ปอละ เจ้าก็เปิด ปี พ.ศ. 2,600 ปอสักหน้อยก็ปอเนาะ เออ ขอสุขภาพร่างกายสมบูรณ์แข็งแรง โอ้ อยู่กับศรัทธาญาติโยมไปเมินๆ เด้อตุ๊ปี้เน้อ โอ้ ขอบคุณหลายๆ อ๋อ มีคนเดียวเด้อเน้อ ตี้ฮ้องเป๋นตุ๊ปี้นะ บ่กิ๋นข้าวลำนั่นได้อ๋อเนี่ย อยู่เถิง พ.ศ. 2,600 ปอละ เออ นั่นน่ะ อัน 600 ไปสักหน่อย ปีนี้มัน 564 อ่ะ เอาปี 600 ไปสักหน่อยก็เอากั๋น เออ เอาแล้ว ฟังกั๋น แล้วก็ โอ้ วันนี้ได้ฟัง วันนั้นขอสองเพลงก็ได้ฟังสองเพลง ก็จัดเลยนะกะ ใช่ว่าจัดให้เหรอ ม่วนนะ ม่วน โอ้ ได้ยินเพลงแฟนจ๋าม่วนยังตะก่อน โอ้ ได้ยืนอยู่ตี้หน้า บขส 2 เวที ขนาดนี้นักร้องเก่า นักร้องเก่าโลด คือเพลงเก่าความหลังเขา เออ ดีอะ ตุ๊ปี้เปิ้น อัน ศรัทธาญาติโยมมาเปิ้นว่า โอ้ อัน เปิ้นเล่าขี้เก่าขี้หลัง มันคือม่วน โง่ เออ จะไปหยังเลย มันย้อนยุค แต่มาเฮามา หมู่ก็ละอ่อนน้อย เขาบ่ได้ฮู้เรื่องนี้ มันจะยุคเขาแล้ว เลย นั่นเนาะ เอาฟังตี้เปิ้นอู้เรื่องเก่าเรื่องหยัง โอ้ มันจ๋ำมาได้หมดเฮา อย่างตี้เฮาปี้หยังในตะก่อนนะ เออ อากาอย่างแม่แก้ว อากาเหล่าบ่าโค้งอะ บ่ได้อย่างเดียวกั๋นนะ ตุ๊ลุง อี่แม่ก็ได้เลี้ยงควายนะ เลี้ยงควายเหมือนกั๋นนะ เรื่องเก่า มันเหมือนเรื่องหยอดได้เติงเนาะ ตุ๊ปี้ เออ เนาะ อากา เนาะ ดีเนาะ ดี ดี ดีอะ ดีก่ะ ดีก่ะ ครับ ครับ เดี๋ยวสายอื่นไปเข้ามาเนาะ โอ้ ปี้เนาะ ขอบคุณเน้อ สาธุ สาธุ ไหว้สาครับผมครับ อ๋อ ปี้อ้ายเฮาเด้อนี่นะ ปี้อ้ายลือโลงเน้อ โธ่ เปิ้นเก่าเคิงนี่จัดเต็ดน่ะ นักร้องเก่าแล้วนะ ผลงานเพลงของพ่อครูสุรพล สมบัติเจริญ แฟนจ๋า เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่พลอยอะ เจ้า แม่พลอยเมืองฝางมาละ แม่พลอยฟังเจ้าละกะ ฮะ ฟังเจ้าละเนาะ เจ้า ฟังมาแต่เจ้าเลย โอ้ ชัดเจนดีเหรอ ชัดเจนดีเจ้า อยู่บ้านสีถอยกะ เจ้า บ้านสีถอยก็บ้านเกิดของหลวงพ่ออดุลศิลกิจเนาะ เจ้า ฟังไปติ๊กๆ เน้อแม่พลอยนะ เจ้า โทรมาก็ เป๋นก๋ำลังใจ๋ โอ้ เจ้า ขอบคุณหลายๆ เน้อ สาธุ สาธุ นี่ปี้น้องตางเมืองฝางเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่สุพรรณนะ แม่นกะ จ๋ำเหรอ แม่สุพรรณ จ๋ำไหนอะ แม่สุพรรณนะ ฮะ 3 เดือนซ้ำนึ่ง บ่ได้โทรมาหาตุ๊ลุงนะ นั่นกะแม่สุพรรณ มงคลพันธ์นี่นะ โอ้ แต่กะ สบายเจ้า เออ อันนั้นบ่ อ๋อ น้องต๋ายแขนหักขาหักนี่ โอ้ อยู่ดีมีสุขเนอะ โอ้ย ใหญ่แล้ว เปล่า โอ้ นั่นน่ะ ก็เข้าห้องน้ำก็ระวังพ่องเอ๋ย บ่ใจ้ บ่ใจ้ห้องน้ำก๋างเฮือนน้ำตั้ม โอ้ เฮือนเมินนะ มันก็มาเมินว่ะ มันเมิน เออ มันเมิน ได้ 4 วัน 5 วันไปหั้น ผ่าตัดมาแล้ว โอ้ ก็มันมาตกเตียงเข้ามา ว่า ก็ยิ่งนอนไห้ ยิ่งนอนไห้ โอ้ อยู่ดีมีสุขอ่ะ เอ้ย สืบจะต๋ายก็จะอยู่ดีมีสุขอ่ะ โธ่ เป๋นหยังอ่ะ มันเป๋นข้อให้น้ำ สวัสดีปีใหม่เนอะ โอ้ ขอ น่ากะ ตุ๊ลุงมีสุขภาพสมบูรณ์แข็งแรง โอ้ ขอบคุณนะ สำคัญ จัดรายการไปเมินๆ น่ะ โอ้ น่ะ ดีใจ๋ ดีใจ๋ ตังหลายเนาะ เออ สาเหตุตี้ว่าบ่ได้โทรมาก็เพราะอย่างอี้เนาะ ขอบคุณนะ ป่วนข้อให้น้ำเน่อ แม่สุพรรณเน่อ เจ้า ขอบคุณเจ้า รูปถ่ายนี่มีนี่ รูปตี้เฮามากิ๋นมาตานกั๋นวันนั้นน่ะ เออ เดี๋ยวนี้ ยังจะไปกั๋นอยู่นะ เดี๋ยวนี้นะ อันวันนั้นมาโจนกั๋นว่า เฮารถตู้กั๋นไปสักวันบ่ อีว่าไป อะ หายดีๆ เนาะ มา ตังดอยน้อย ตังหยังน่ะ ปากตังเจริญ ปากตังเจริญ เนี่ย ตะลองไปตังปู๊นนี่กะ ปู๊นกั๋นแล้ว คนใดก็ใค่ไปกั๋นปะ คนใดก็ใค่หันตุ๊ลุงยองมันน่ะ เออ ก็ยินดีอ่ะ ยินดีอ่ะ กั๋นหายดีก็มาแอ่วก็ได้กั๋นเนาะ ครับ ตัดเต้าอยู่นะ ตึงวันนี้นะ โอ้ อันฮักษาไว้ดีๆ ก่อน โธ่ เออ ป่วนข้อให้น้ำมาขึ้นปี๋ใหม่แล้วเนาะ อยู่ดีมีสุขก็ต๋อนนี้ไปก็ เออ น่ะ ปี๋เก่ามันไปแล้วก็ขอมันไปตวยปี๋เก่าหน่อยเนาะ เออ ขอหามยามไล่ เออ ขอหามยามไล่ มันไปกับปี๋เก่าเอ้ย แต่ต๋อนนี้ไปก็ขอสุขภาพสมบูรณ์แข็งแรงอ่ะ เจ้า ครับ เออ ไหว้สา ขอบคุณเจ้า เออ โตฮู้สาเหตุแล้วว่า เอ๊ะ เปิ้นยังบ่โทรมาสักเตื้อ โตหาอยู่หั้นน่ะ อยู่ดีมีสุขก่อนเน่อ แม่สุพรรณ มงคลพันธ์ เจริญปอน เจริญปอน ติดแล้ว เจริญปอน ติดแล้ว เออ เอาแถมใหม่ เอา ตุ๊ลุงใจ๋เย็นอย่างมันเน่อ เอาใหม่ เอาใหม่ เจริญปอน ไหว้สาเจ้า เด็กหญิงอวน มาแล้ว หลวงโอน หลวงโอนฟังเจ้าละกะ เออ โทษ อันนี้ละลูกเจ้าอะ ดีกะ กิตติลังกา เจ้านี่ แต่เจ้านี่อันนั้นบ่ออกเลย บ่ได้ฟังเพลง ตี้ไหนเนี่ย ตี้อันนั้นกะ อะหยังก็ 98 89 อะหยังอะกะ ต๋อนนั้นน่ะ ไอ้แก่นว่าเปิ้นดังอยู่นะ เออ แล้วก็อันก้าออกนี่ อ๋อ อันนี้ออกก่อน เออ อันนั้นบ่ได้ฟังเพลงอะเนาะ เจ้า ตุ๊ลุงก็เช็คระบบแล้วนะ ถ้าเมื่อฟังเพลงอะนะ มันดังอะ เออ นั่นกะ นั่นมันบ่ดังนะกะ นั่นน่ะ แต่ก่อนดังกำลุนก็ดีอยู่เนาะ อาจ๋ารย์เปิ้นได้รีโมทเข้าไปแป๋ง เออ วันนี้ทุกคนมันดังกูทันทีละ อ๋อ หลวงโอน ลองปันป้อนผ่อเหรอ เปิ้นตึงหลงตึงหลายอะ อ่ะ อวยพรนิดหน่อยปี๋ใหม่อะ ตั๋วอาวุโสแล้วนี่ แต่ว่าก็อวยพรแล้วกำหนู นะกะ เออ แต่กะเนาะ เออ อยู่ดีมีสุขเด้อกะ ก็ฟังอยู่ดี อยู่ดีมีสุขกั๋นกู้คน เออ กู้คน ดีเลย กู้ต๋นกู้องค์เน่ อ กะ เออ อีกะ มันแน่นใจ๋อะ ตั๋วอาวุโสลูก เดี๋ยวนี้ นะกะ เดี๋ยวยังสายใต้นะ สิงห์เหนือเสือใต้ ยังหลงหล่านะ หลงหล่าวงสายานะ นะ เออ ก็สิงห์เหนือกับหลวงโอนอะ หลวงแม่จันเขา ตั๋วเซลตั๋วนี้เน้นลักเหมือนกั๋นเนาะ เออ นั่นกะ นะ เฮาเนาะ เออ แต่ว่าก็โทรว่าเน้นลักนะ ดีละ ดีละ เจ้า ขอบคุณหลวงโอนเน่อ เจ้า เอิ้นเอ่ยไปตังปอตานต้นแก้ว ต๋อนนี้ปอตานเนี่ยฟังกั๋นอยู่ก่อ เจริญปอน สวัสดีปี๋ใหม่ตุ๊ลุง เออ หั้นมาแล้ว ปี้น้องแม่ทา เอาเน่อ เถิง 100 ปี๋ แม่อมร แม่ต๋า แม่ต๋าไหนเจ้า ฮะ เออ อันนั้นว่าแม่ต๋า สุมาเน่อ เออ แม่ต๋านี่เสียงเหมือนหลายคนเนี่ย เหมือน เจ้า แม่อมรโดย เหมือนอัน แม่อำคดอะ แม่โรงพยาบาลเฮา แม่ต๋า แม่ต๋าใน ขอหื้ออายุมั่นขวัญยืน ขอหื้อเถิง 100 เน่อ โอ้ ดีกะ แม่ต๋าในแจ้ห่มเนาะ เจ้า เจ้า โอ้ ขอบคุณเน่อแม่ต๋าเน่อ เจ้า โอ้ เหลือแถม 4 นาที โทรเข้ามา 0899556506 ลืมบอกเบอร์ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง แม่สุแก้ว ศิลาพร ศรีเตี้ยเน้อ ติดต๋ามตุ๊ลุง แต่เจ๊ามันบ่ได้ยินน่ะเจ้า มันขนาดมาได้ยินนะ คลื่น 98.75 เนี่ยเจ้า เออ นั่นกะ ตุ๊ลุงเช็คระบบแล้วมันได้ยินนะ กำก่อนน่ะ อ๋อ เดี๋ยวนี้ดังละ มันได้ยิน จัดเพลงเลยสังสตามเจ้า แต่ได้ยินสวดมนต์อยู่เนาะ บ่าเดี่ยวนี้ชัดเจนแล้วนะเจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณอาจ๋ารย์ด้วย เปิ้นรีโมทเข้าไปแป๋งกะ เจ้า เปิ้นฟังกั๋นนักกั๋นหลาย แอกคนใดก็ว่า เออ มันหยังมันบ่ออกอีกอะ เออ แต่กะ เจ้า อ๋อ กราบไหว้สา ขอบคุณแม่สุแก้วเน้อ ติดต๋ามตลอดเลยเจ้า สาธุ สาธุ เจ้า กราบไหว้สา แม่สุแก้ว เจ้า เอิ้นไปตางป้อเสี่ยวชัย ป้อเสี่ยวทรัพย์เขาเต๊อะเน้อ น้ำดิบน้อยดงนิมิตรเนาะ ป้อเสี่ยวชัยฟังอยู่บ่ เจริญปอน เจ้า กราบไหว้สาอาจ๋ารย์เจ้า อันนี้แม่ลิ แม่ลิห้วยโทก โอ้ ฟังเปิ้นโทรมาก็ ม่วนแต๊ม่วนว่าเหมือนกั๋นนะอาจ๋ารย์เจ้า เออ กั๋นเฮาฟังเปิ้นโทรก็ม่วนน่ะเด้ โอ้ สายนั้นแม่ลูกเดี๋ยวนี้อะ แม่เต็งโทรตั้งแต่เช้าอะ เต็งโทรติดๆ อะ เออ ติดแล้วเหรอ เดี๋ยวนี้ เจ้า ปี๋ใหม่แล้วเนาะ เออ ปี๋ใหม่ อวยปอนหน่อยเหรอ เจ้า ขออวยปอนหื้อต้านอาจ๋ารย์ทุกต๋นทุกองค์นะเจ้า ขอหื้อมีสุขภาพแข็งแรง ท่านอยู่กับพระพุทธศาสนาเมือง ท่านอยู่ โอ้ เจ้า อยู่ด้วยศรัทธา มาเต้มาซองกั๋น มาอู้ มาเล่ากั๋น ฟัง มาเมืองนะเจ้า โอ้ ขอบคุณ 120 พรรษานะเจ้า โอ้ สาธุ สาธุ แม่ลิเน้อ เจ้า เจริญปอน ชัดเจนดีนะเจ้า ก๋ำลังใจ๋นะเจ้า แม่ลิห้วยโทก เอาแถมสาย เอาสุดท้าย เจริญปอน ไหว้สาเจ้า ฟังอยู่เน้อ โอ้ แม่ยินนะ แม่ยินมาแล้ว เจ้า โอ้ แม่ยิน ไหวที่มันสุกเน้อ แม่ยินปินตาอุ่นมาแล้ว ไปขึ้นโฮงใหม่แล้วเนาะ เจ้า ดองเสือกวาว ขอบคุณแม่ยินหลายๆ เน้อ เจ้า เจ้า โอ้ สาธุ โอ้ ฟังจังหวะมันก็แบบดู นั่นนะ โอ้ ดีกะ ดีกะ มันฟัง มันก็โทรแต้นหมดเลยกะ เดี๋ยวนี้แต้นแล้วนะ โทรหลังไมค์ก็ได้เน้อ กันดาว่านี่ก็ จ้า เออ หลังไมค์ก็ อันนั้นแหละเว้ย สาธุ เจ้า สาธุ สาธุ โอ้ แม่ยินเน้อ แม่ยินปินตาอุ่น โอ้ เปิ้นบุญมาหยุ่นๆ เอาแถมสาย อ่ะ สุดท้ายแต๊ๆ เจริญปอน ไหว้สา อ๋อ อันนี้ตังนั้น ท่านอาจ๋ารย์นะ ไหว้สาครับ ไหว้สา เออ จอมยุทธอะ โอ้โห ก็นึกว่าอาจ๋ารย์สมเพชรว่ะ เสียงเหมือนเนี่ย เออ โอ้ จอมยุทธ จอมยุทธ ไหว้สา สวัสดีปี๋ใหม่ญาติธรรม ครอบครัวใหญ่ ครอบครัวสีขาวของเฮา เออ ทุกท่านทุกคนเน้อ แต่กะ แต่กะ โอ้ เออ เอา เริ่มต้นชีวิตใหม่ ตั้งปี๋ใหม่ เฮาก็จะได้มีชีวิตใหม่ นึกว่าของ แต่ว่า จะได้ของใหม่ๆ อยู่บ้านสละสลุงคล้องพระเนาะ โอ้ ดีกะ นุ่งชุดใหม่ ใผตี้ยังบ่ได้สละสลุงพระเตื้อ ในห้องพระ เออ เนาะ ก็ไปวันนี้ก็ยังบ่สายเตื้อเนาะ ปี๋ไหนก็เตื้อเดียวเนาะ สละสลุง เออ ปี๋ไหนเตื้อเดียว ไปสละสลุง ไปเที่ยวไปกวาดกั๋นเนาะ ดีแล้ว ดีแล้ว แต่ว่าก็ไปซื้อ แต่ว่ามันขึ้นปี๋ใหม่ เอาโจกเอาลาบเนาะ เอาลาบมากิ๋นก็ไปต่าง โอ้ อันป้อมากิ๋นลาบบ้านเนี่ย เนาะ โอ้ โอ้ อะไร โอ้ ฮะ ตุ๊ลุง ปะโถ ข้าวมันไก่ ไปอัน ต่างลุงมาเหมือนกั๋นนะ ปะโถ เอาดีเข้า ใช่อะ เออ ขมปิ้วนะกะ อย่างตุ๊ลุงว่านะกะ ขมลิ้ว เอาหย่อมันซอยใส่ ตับมันซอยฮะ เอาดีเข้าโคตรว่าหั่นน่ะ ลิ้นไม้ ผักกาดดอง ผักกาดขาวอะ แวดขะโตกหั่น แต่กะเนาะ เอาป้อมา เอาป้อกิ๋นเลยเนาะ อ๋อ อ๋อ ลาบนะ วันนี้ น้ำใส่เกี๊ยวไว้หื้อเปิ้นเนี่ย ปี๋ใหม่ อย่างตุ๊ลุงว่านะกะ คนใดตี้เป๋นเสียด็อกเตอร์ ว่ากำ มีความกตัญญูนี่ก็ ใจ้ไหม ดีกว่ามา โอ้ แน่ แม่นน่ะ ถูกต้องเลยอ้าย ถูกต้อง ก็ถือว่าคนใดไร้ซึ่งความกตัญญูก็เหมือนเดรัจฉานชิงหมาเกิด แฮงไปกว่า หมากั๋นเน่อ ใส่แฮงไปหน่อย นี่เฮาก็อู้กั๋น เออ ตี้จริง ครอบครัวใหญ่เฮา ญาติธรรมเฮานี่ตึงมีเน่อ โอ้ย เฮาไปตวยกั๋นนี่ม่วนอกม่วนใจ๋ โอ้ หันกั๋น แต๊กะ เอิ้นใจ๋ เอิ้นใจ๋ บ่ถือเนื้อบ่ถือตั๋ว สีใสสีขาวหมดเนาะ ถูกต้องเลยอะ ขอหื้ออยู่ดีมีสุขเหมือนกั๋น จุกู้จุคน เวลาก็บ่มีแล้ว วันนี้ได้สายสุดท้าย โอ้ ดีอะ ขอตุ๊ลุงกับคณะ บ่ว่าจะเป๋น จุ๊ต๋นจุ๊องค์เนาะ ตี้จัดรายก๋านนี้ หื้ออยู่ดีมีสุข อายุมั่นยืนยาว โอ้ สาธุ สาธุ สาธุเน่อ ไหว้สา ไหว้สา ขอบคุณปี้อ้ายเฮาเน่อ จอมยุทธสองแผ่นดิน ลามจ้าง ประตู๋ป่าเน่อนี่นะ ขอบคุณปี้อ้ายเฮาแต๊ๆ ขอทวนสายเกินเน่อ ขอบคุณกู้เสงกู้สาย น้องเบี้ยวสายแรก แล้วก็ยายน้อยกาดนัด ป้อน้อยบุญปัน มโนคร เสาหินฝางเน่อ หลวงพ่อมานิษฐาวโร สำนักสงฆ์หอมบุญป่าไม้แดงดอยสะเก็ด ไหว้สานะครับเน่อ แล้วก็แม่เพ็ญขาวเตี้ย คนสู้ชีวิต อาจารย์นิพนธ์คนโคราช จากวัดพระธาตุดอยสะเก็ด ไหว้สานะครับเน่อ ป้อบุญตันป่าไร่ เจดีย์สามยอด แม่ฟองคำติ๊บแก้ว ป่าไผ่บ่อทอง แม่จันเรือนใส กองเสบียงอันยิ่งใหญ่ กองทัพนั้นเดินด้วยท้อง ยายพรร้องวัวแดง สันกำแพงเจียงใหม่ ลื้อหลงเฮาเน่อ บ้านตี้ปี้อ้ายไตโหเฮาแถมท่านนึ่ง แม่พลอยจากเมืองฝาง แม่สุพรรณมงคลปัน โอ้ ขอบคุณแม่สุพรรณเน่อ อยู่ดีมีสุขเน่อ แม่อวนกิติลังกา แม่ต๋า แม่ตาใน แจ้ห่ม แม่สุขแก้ว นะ ศรีลาภรณ์ ตั๋วแทนปี้น้องสาลีเต แม่ลิห้วยโทก นะ แม่เย็นปินตาอุ่น ปี้น้อง ตั๋วแทนบ้านร่องเครือกวาว แล้วก็ปี้อ้ายไตโหเน่อ จอมยุทธสองแผ่นดิน ก็ขอขอบคุณกู้เสงกู้สายเน่อ ทำต้อมแต้นอย่างใดก็ เฮาก็ค่อยโทรหากั๋นแถมกำนึ่งเนาะ ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนนะ ได้นึ่งข้าวนึ่งป๋าก่อนเนาะ เดี๋ยวก็ฟังอาจ๋ารย์พระครูต่อเน่อ อ้าว อยู่ดีมีสุข ขอบคุณทุกสถานี โดยศรัทธาญาติโยมทุกท่านด้วยเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง